Halo guys, voice oke, sound kunci ke ini. Lagut nih di. Ram Gaming bro, hi bro, welcome back to the stream. Ram Krishna bro, hi bro, welcome back to the stream. Guys, all first like and first comment Ram Gaming di. Alage second like and second comment Ram Krishna bro, thank you for a big support guys. Nightbot bro, hi bro, gaming with Chandri, hi Chandri, welcome back to the stream. Sriram, hi Sriram, welcome back to the stream. Gaming with KGR bro, hi bro, Jana Reddy bro, welcome back to the stream. Koti Samagni bro, hi bro, welcome back to the stream. Gaming with Lucky bro, anna big fan da, amma bhai. Lucky bro, narukuntam bro, kosukuntam bro. Big fan bro, gaming with Lucky bro. Welcome back to the stream, gaming with Lucky bro. Hi, I'm first comment Chandri, thank you for big support. Deepu, hi Deepu, welcome back to the stream. Deepu, game launch back watch is ava, yedra watcha mindroki. Okay, okay, Deepu online. Big fan Deepu, kohus kundam Deepu, narik kundam. I'm second comment thank you for big support, gaming with Chandri. Repu live pedta, community post pedta bro anta. Anna, oka 1 week varku community post tarata pedta bro. Mana free fire gurin chayate matti. Indi kante manaki one notification vachinda bro andarke. Ok sari night pedtanu kada. Kunjung support ranaun bro, Charan Gamer bro, hi bro, welcome back to the stream, Charan Gamer bro. Welcome back to the stream, Bobby Bye Gaming bro, hi bro, welcome back to the stream, Bobby Bye Gaming. Big fan and thank you for big support guys. Rank push in naramo. Saitheja bro, hi bro, welcome back to the stream, ah, ucin bro, anta, rank is ucin da, okay. Ante nenna raledanta notification andariki vachinda guys ippudu live lo unna vallandarki notification anedi vachinda na channel cheppu bro tappakunda anna hot killer game bro welcome back to the stream anna mod inka watch hours chala takku unnai bro I complete ayipothe anna tinnava tinnanu guys andaru tinnara bros na mod tarata isthanu bro tarata untadi bro mod inka manaku watch time chala takku undanna adi ayipothe baavunnu అసలు నేను అజంప్షన్ అయితే డిసెంబర్ 10కి అయిపోద్ది అనుకున్నా కానీ కాలేజ్ వల్ల కొంచెం దెబ్బేసింది సాయి రాక్ గేమింగ్ బ్రో హై బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ సాయి గేమింగ్ 94 వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ బ్రో హాట్ కిల్లర్ గేమ్ బ్రో సపోర్ట్ అంటే తప్పకుండా ఒక్క 2 డేస్ బ్రో మనం కూడా నిన్న నుంచే మొదలెట్టాం మళ్ళీ నైట్ స్ట్రీమ్ అనేది సో కొంచెం సపోర్ట్ వస్తే బాగుండు సపోర్ట్ వస్తుంది ఇంకా కొంచెం ఇంకా సపోర్ట్ సో మధ్యాహ్న స్ట్రీమ్లో మనకి ఎక్కడ టాప్ చే 30 వెళ్ళిపోయింది ఇక 20 కష్టం అయిపోతుంది నైట్ రెడీగా అక్కడ కాల్చుకుంటారా బాబు బిగ్ ఫ్యాన్ రూమ్ ఉందా అంట రూమ్ ఎవరి దగ్గర ఉందా అడిగితే మాకు నా రూమ్ కార్డ్ మనకి ఇల్లు ఉన్నవాడిని బోసనా బీటూ గేమ్ బ్రో హాయ్ బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ బోసనా బ్రో అన్న స్ట్రీమ్ క్వాలిటీ పర్లేదు కదా ఏమి ల్యాగ్ అవ్వట్లేదు కదా స్ట్రీమ్ అయితే ఏమి అలాగే క్వాలిటీ అనేది 720p పెట్టి నేను అంట నైట్ వాట్ బ్రో రాలేదన్న నోటిఫికేషన్ బోసన బ్రో హాయ్ బ్రో నా నోటిఫికేషన్ ఎవరికి వచ్చింది ఒకసారి హెవెల్ హాయ్ హెవెల్ వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ హెవెల్ ద గేమర్ బిగ్ ఫ్యాన్ రూమ్ ఉందా అంట నువ్వేనా అది పెట్టింది హెవెల్ నువ్వు పెట్టంట అది గివ్ అవే కోసం ఉంచా మళ్ళీ గివ్ అవేకి టొమారో కానీ తర్వాత రోజు కానీ గివ్ అవే వేద్దాం మళ్ళీ వచ్చిందంట చాలా అయితే సపోర్ట్ వస్తుంది అయితే వాళ్ళ మళ్ళీ గివ్ అవేకి ఎవడో పెడతారు రూము వంశీ బ్రో హాయ్ బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ వంశీ వినుకోండా బ్రో ప్లే విత్ మీ అంట తప్పకుండా నా థర్డ్ మ్యాచ్ నుంచి టీమ్ కోడ్స్ ఉంటాయి బ్రో బ్రో బిగ్ ఫ్యాన్ అంట ఫ్రెండ్స్ ఆఫ్ ఎఫ్ఎఫ్ బ్రో వెల్కమ్ టు ది స్ట్రీమ్ బ్రో థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ అన్న సో అలాగే ఛానల్ కానీ కొత్త వాళ్ళు వచ్చినట్టు సబ్స్క్రైబ్ చేసుకోండి బ్రో అన్న టీమ్ కోడ్ థర్డ్ మ్యాచ్ నుంచి ఉంటాయి అన్న ఇది ఫస్ట్ మ్యాచ్ కదా బ్రో సో ఇంకొక మ్యాచ్ బ్రో సో థర్డ్ మ్యాచ్ టీమ్ కోడ్స్ ఉంటాయి బ్రో అశోక్ బ్రో హాయ్ బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ రంగారావు అశోక్ బ్రో నీకు ఎవరైతే లైక్ చేయలేదో ఫాస్ట్గా లైక్ చేయండి బ్రో 20 లైక్స్ వచ్చేస్తే నీది ఎవరు మది తాడేపల్లి గుడి దగ్గర గణపవరం బ్రో పవన్ సాయి బ్రో హాయ్ బ్రో వెల్కమ్ బ్యాక్ స్ట్రీమ్ ఇక్కడ ఎవరెవరు ఉన్నారు నెంబర్ 3 దీపు అక్కడ దిగవా వస్తున్నా వస్తున్నా
380 subscribe banda. I am noob banda. Ambo boy Nightbird bro noob banda. Namem bro. Na please recharge na anda bro. Pawan gamer bro hi na hi bro welcome to the stream bro. So channel garna patwala chinda subscribe cheyina na don't forget to like share and subscribe. Ee roju notification vachindi and aithe support avadan aithe. Thank you bro. Anna madi ganaporam avuna bro Ramanth bro. Ekkada bro. Madi bonobala na. Ramya Mahanti bro hi bro welcome to the stream Ramya bro. Nightbird bro. Vere vallu dorukutaranna don't feel bro. Nadi taade poru kodum bro anta avuna bro idu daggira na aithe manaki. 380 subscribe anta gaming with KGR channel so fast subscribe chesukona anna. Telugu gaming Nishant bro hi bro welcome back to the stream Nishant bro. Deepu chaala distance lo undi okka sari Deepu dariki veldan randi. Reverse style nam padan padan. Sri Gayatri bro hi bro welcome back to the stream. Sunny 18YT bro welcome back to the stream. Please recharge anda bro custom bro ipudunna time lo aithe. Na voice ayme dull ga vastunda lekapothe koncham parleda vinnaniki baana unda ni gattigana vastunda nallaga vastunda bro 325 subs anta mova by KJR bro rep cheptanu bro gaming with KJR bro corona vachinda anta varake. Gana gaming YT bro welcome back to the stream Gana bro big fan bro kosukuntam bro Gana bro Gana gaming YT bro Vishnuvardhan bro hi bro welcome back to the stream Nikhil hi Nikhil welcome back to the stream anandi ni channel link ma friends tho share chesa vallu andaru subscribe chesaru thank you for a big support bro Ashok bro corona character anta aledu bro adi corona character aledanna anna Guntur lo meet avudam anta avudam anna kada koncham bro team kuda anta team kuda thought match untai bro so idi kaakunda inkoka match anna adi ayipindante team codes pati match ichukundam bro so pati match team kuda untadi bro sainna anta Nikhil Siddhu Bhai Gaming hi Siddhu welcome back to the stream Maruthi Nani bro hi bro welcome back to the stream anna inge varatha like cheyaledo like cheyandi bro alage stream quality kuda alaga undo okasari cheppanna anna bone bone lo meet avadam anta okay Nikhil your wish kabate after 6:30 endukante na calling chesthe appudiki 6:15 avutundi Saina ande nuvva anta nenu kaadu evaro alla na teliyadu Nikhil aa okay done anna ippudu ekkada anna anta emaindi bro mana Dadipalli gudallo meet avadam anta try cheddam anna kada koncham bro naku message late ga vastundi bro anta notification a bro notification ante anna koncham late ga untadi oka 10 minutes late ga untadi rana anta vache Nikhil 12 AM updates petta anta avuna bro 26 likes 27 likes anna thank you for big support bros so ivalla top chart 20 ki yeltundemo chuddam agandi ivalla target anamata likes target elagona sare target top chart 20 okka 1 minute anna chalu op idi ee village madi Tadepalli gudin daggara ganapuram bro meet avudam anna anta avudam anna kate ivalla top chart 20 1 minute anna chalu ఫైవ్ సబ్స్ గివ్ ఇవ్వండి గేమింగ్ విత్ కేజీఆర్ బ్రో మరో చెప్దాం బ్రో అక్కడ పదండి మనం వాళ్ళు ఉన్నారో అక్కడ ఎలాగే ఎనిమీస్ కూడా ఉన్నట్టున్నారు ఇక్కడ బాబు మా వాళ్ళు చాలా దూరంలో ఉన్నారు ప్రొటెక్ట్ చేయడం కూడా ఎవరు లేరు come on come on come on come on escape escape immediately abba save zone anna face reveal pedadam anna face reveal anna ganapuramlo ekkada bhumanapalli bro Ramanth Naidu bro bhumanapalli anna age anta bro anta my age 20 bro sorry 20 ka 19 20 inko 1 month undalandi ikkada enti inni pettunna అన్న ఫోన్ లిఫ్ట్ చేయి తర్వాత అంట ఇది నిషిత్ రేపు వద్దన్న రేపు వద్దన అంటే 8:15 దాటిన తర్వాత చేయి నిషంత్ 8:15 దాటిన తర్వాత ఇంకా లైవ్ అయిపోయిన తర్వాత కొట్టుకుపోతాను ఇంకా ఫేస్ క్యామ్ ఎప్పుడు పెడతామంట పెడదామన్న కొంచెం టైం పడుతుంది పానీపూరి బండి బద్రి పానీపూరి బండి తెలుసా అంట ఎందుకు తెలియదు నిషాంత్ ఓకే నిషా ఏ వెనకాలేంటి ఎనిమినా
కాదు కదా కామెంట్స్ అడ్డు వచ్చినాయి అన్న. టాప్ చార్ట్ 20 ఇవాళ టార్గెట్ వచ్చేసరికి టాప్ చార్ట్ 21 మినిట్ ఉన్న చాలు అన్న. 2K వచ్చాక పెడతాన్నావు కదా అంట, ట్రై చేద్దాం అన్న. కథ ఫేస్ కేమ్ మొబైల్లో అవ్వదు అన్న. అయితే నీ బర్త్డేకి ఫేస్ రిమూవ్ చేద్దాం అంట, అప్పుడే వద్దు బ్రో కదమన్నా. ఒరే నా గ్లూవల్ ఏది ఇప్పుడు, నా గ్లూవల్ గ్లూవల్ మిస్ చేస్తాడు. ఇదో గ్లిచ్ అనుకుంట. పద్మిని హాయ్ పద్మిని, వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్. పద్మిని ఆన్లైన్ ఉన్నావా? కొట్టాడు కొట్టాడు కొట్టాడు, నల్లగొస్తా. నీది ఏ కాలేజ్ అంటే తాడేపల్లి కూడా ఉన్నా. అయిపోయాం. గ్లూవల్స్ గ్లూవల్ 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 నచ్చ. అయిపోతా, నెట్ లాగ్ అవుతుందండి, నెట్ లాగ్ అవుతుంది. మార్నింగ్ 8:15కి ఫోన్ చేస్తా, లైవ్ ఎలా పెట్టాలో చెప్పు అంట. ఓకే ఓకే. ఎనీ హెల్త్ కిట్స్? ఎస్కేప్ అయిపోండి, ముందు ఎస్కేప్ అయిపోండి. ఎలా నా దగ్గర పోతే సైకో కెమెరాస్ జ్ఞానేంద్ర బ్రో హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. మిస్టర్ చరణ్ బ్రో హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. హ్యాష్టాగ్ పాయింట్స్ అంట, పాయింట్స్ ఇంకా పెట్టలేదు బ్రో అన్న. ఎప్పుడు నీ బర్త్డే అంట? January 29 బ్రో. అక్కడ ఒక ఎనిమిది ఉన్నాడు మచ్చా, పక్కండు సత్తాన్న. ఒకటి హెల్త్ కిట్, హెల్త్ కిట్ ఒక హెల్త్ కిట్ ఇవ్వండి బ్రో. ఎలా ఎలా ఆకాష్ బ్రో హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. ఆకాష్ బ్రో బ్రో గివే రూమ్ అంట, పెడదామన్న. ఒక 2 డేస్లో గివే పెడదాం బ్రో. స్పామింగ్ ఈజ్ ఇంజరీస్ టు ఛానల్ టైమ్ అవుట్ అంట, స్పామ్ చేయకనన్న. చరణ్ కెమెర్ బ్రో హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. చరణ్ బ్రో అన్న, నీకు ఫోన్ ఎప్పుడు చేయాలన్న అంట? మార్నింగ్ 8:20 దాటిందా చేయండి అన్న. వాట్సాప్ కాల్ చేయండి బ్రో, నార్మల్ వద్దన్న. ఇవాళ టాప్ చార్ 20 అన్న, టాప్ చార్ 20 టార్గెట్. ఇవాళ 1 మినిట్ ఉన్నా చాలు, 1 మినిట్ అన్న. నా పాయింట్స్ అంట నిశాంత్ బ్రో, ఓపీ పాయింట్స్. స్క్వాడ్ స్క్వాడ్ విడిపోయాం ఇక్కడ, ఇద్దరిద్దరి కింద. దీపు ఎక్కడుంది? దీపు అవుటా అన్నా? మరి సరిపోయినానంట. అవునా బ్రో? దగ్గరే బ్రో. అయితే నా స్ట్రీమ్ క్వాలిటీలో ఎటువంటి తేడా లేదు కదా, క్వాలిటీగానే ఉందా అన్న? ఐఎమ్ డైలీ వెయిటింగ్ ఫర్ యువర్ లైవ్ టుడే, సా లేట్ నైట్ లైవ్ టుడే. అవునా బ్రో? జ్ఞానేంద్ర బ్రో మనం మార్చేసామన్న, మనం మార్నింగ్ నుంచి అదే ఆఫ్టర్నూన్ నుంచి నైట్ షిఫ్ట్ చేస్తాం కాలేజ్ వల్ల అన్న. నా మొబైల్ అంట, మొబైల్ వచ్చేసరికి రెడ్మీ నోట్ 8 బ్రో. గ్లూవల్ ఇచ్చింది మన పింగ్విన్. నాకు ఏదైనా మంచి షార్ట్ గానే ఏదైనా అనుకోవచ్చు కదా, ఈ చెద్దు అంది. పనేంద్ర ప్రణయ్ బ్రో హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. ప్రణయ్ బ్రో హే వెనకాల. సరే నీ పనులు లేవు, ఏమీ లేవు. ఇంకా బయటికి రాను. మీరే అన్నీ లూట్ చేసేది. ఏ గ్లూ వాల్ పడతలేదు ఏంటన్నా మనకి అసలు క్వాలిటీ అంట. బాగుందన్న. హాయ్ సాయి అంట, మధు మధు బ్రో హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. సాయి బ్రో
అన్న నీకు నార్మల్ కాల్ ఎందుకు అవ్వదు అంట? ఆ మొబైల్ కాదు, ఆ సిమ్కి నార్మల్ కాల్ అవ్వదు బ్రో. అన్న గివే ఎప్పుడు నాకు రీఛార్జ్ చేయండి అంట. ఓ అవి ఓకే ఓకే బాయ్, యు ఆర్ నాట్ యాక్సెప్ట్ మై రిక్వెస్ట్ అంట. లేదు పద్మిని అన్న, యాక్సెప్ట్ చేసా? నేను అందుకే ఆన్లైన్లో ఉన్నావా లేదా అని అడిగా పద్మిని నేను. సరే ఇంకెవరైతే ఛానల్ కొత్తగా వచ్చారు వారందరూ సబ్స్క్రైబ్ చేయండి అన్న. అలాగే వాళ్ళ టాప్ చాట్ వచ్చేసరికి టార్గెట్ 20 అన్న. ఒక 1 మినిట్ అన్న చాలు, టాప్ చాట్ టార్గెట్ 20. సో నైట్ కూడా మనకి 20 వస్తాం, చూద్దాం. ఎం గణపతి బ్రో హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. రాజ్ బ్రో ఓకే అన్న, ఇంకొక మ్యాచ్ ఉంది, అది అయిపోయిన తర్వాత టీమ్ కోడ్స్ ఉంటాయి బ్రో. సో ప్రతి మ్యాచ్ టీమ్ కోడ్తో ఆడదాం బ్రో, ప్లే విత్ మీ అంటే తప్పకుండా ఆడదామన్న. సో ఇంకొక మ్యాచ్ ఉంది బ్రో, ఆ మ్యాచ్ అయిపోతే కనుక టీమ్ కోడ్తో ఆడదాం బ్రో. అయిపోయి గ్లూ అని ఆడతలేదు అసలు. ఏమైంది మరి మ్యాచ్? కింగ్ నోబితా ఓకే, ఈ మ్యాచ్ అయిపోయిన తర్వాత టీమ్ కోడ్స్ ఉంటాయి బ్రో. సో టీమ్ కోడ్ తోటి ఆడదామన్న. ఇద్దరు అవుట్. సో ఇది ఇన్వైట్లో లాస్ట్ మ్యాచ్ అనమాట. సో టీమ్ కోడ్స్ ఉంటాయి తర్వాత. ఓకే ఈ మ్యాచ్ అయిపోయిన టీమ్ కోడ్స్ ఉంటాయి బ్రో. ఇంకా ఏమైంది? ఐస్ వాల్ మొబైల్ డిస్టెన్స్ చేంజ్ అకార్డింగ్ టు ల్యాండ్స్కేప్ యూస్ అనమాట. ఓకే ఈ మ్యాచ్ అయిపోయిన తర్వాత అయితే టీమ్ కోడ్స్ అయితే ఉంటాయి బ్రో. సో 16 మినిట్స్లో 32 లైక్స్ ఓపీ. సో అలాగే మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి బ్రో. బ్రో భార్గవ్కి హాయ్ చెప్పు అంట. హాయ్ భార్గవ్, భార్గవ్ మచ్చ గేమ్లో ఉన్నారు అన్న, ఇన్వైట్ మీ అంట. నెక్స్ట్ నుంచి ఇన్వైట్ చేస్తాను బ్రో, నెక్స్ట్ నుంచి ఒకళ్ళని ఇన్వైట్ చేసి ఇద్దరికి టీం కూడా వెళ్దామన్న. నైట్ బాట్ బ్రో, డోంట్ ఫీల్ బ్రో, బాధపడకండి బ్రో. షెల్ బి మీట్ ఇన్ 10 జనవరి అంట. అమ్మోయ్ గుంటూరులో అన్న, చాలా కష్టం బ్రో ఇప్పుడున్న పరిస్థితుల్లో. క్లాక్ టవర్ దిగి రచ్చరచ్చ చేసేద్దామా, అయిపోదామంటారా? ఏమవుతుందో చూద్దాం. క్లాక్ టవర్ దిందాం బ్రో, పీక్లో దిగంట. ఆహా బా, ఇప్పుడే దిగి వచ్చానన్న. క్లాక్ టవర్లో పెట్టేశాను కోఆర్డినేట్స్. పీక్లో దిగితే ఇప్పుడు చంపేస్తారు మళ్ళీ. ఐఎమ్ ఆల్సో గుంటూరు. అవునా బ్రో? తడేపల్లి గుడి దగ్గరన్న. ఎస్పీజీ భార్గవదే ఊరు అంట, నిడమర్రు మా ఊరు పక్కన. ఇక్కడ M4 ఏమైనా ఉందో దాని దగ్గరికి ఎవరైనా వచ్చారంటే బాగోదు, ఎందుకంటే అక్కడ ఏముండదు కాబట్టి. ఒక షార్ట్ రేంజ్ గన్న దొరికింది కానీ ఫోన్ చేయగలుగుతుంది ఎందుకో. వై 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 ఎందుకు? సజ్జీ గేమింగ్ బ్రో వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్ బ్రో. ఇంది లాగ్ అవుతుంది, ఇది నాకు అర్థం అవ్వట్లేదు. కొంచెం నెట్ బాగున్నప్పుడే అన్నీ వస్తుంది, నెట్ బాగోలేనప్పుడు మట్టికి గేమ్ బాగుంటుంది. బిగ్ ఫ్యాన్ అంటే థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ అన్న. సో ఇంకెవరైతే లైక్ చేయలేదో ఫాస్ట్గా లైక్ చేయండి బ్రో, ఇవాళ 100 లైక్స్ రీచ్ అవుద్ది అంటారా. లైక్స్ కాదండి, ఇవాళ 20 టార్గెట్, 1 మినిట్ ఉన్నా చాలు ఓపీ. ఇందాక హెల్త్ కిట్ లేక కొట్టేసుకున్నాం. అవి మాల్సా తాడేపల్లిగూడెం. అవును బ్రో, ఇందాక అవి మాల్సా గుంటూరు, మళ్ళీ ఇప్పుడు అవి మాల్సా తాడేపల్లిగూడెం. వాట్ బ్రో అన్న, టుడే టార్గెట్ 2.3K అంట. సబ్స్కౌంట్ ఉంచేయండి బ్రో, టాప్ చాట్ పెరుగుతుంది. టాప్ చాట్ పెరిగితే అసలు మధ్యాహ్నంలో ఒక రకం అరాచకం. మధ్యాహ్నంలో ఇవి అయితే టాప్ చాట్ భలే ఉండేది. కదన్న కొట్టుకుంటున్నారు ప్రోమ్స్ తాలిబల్ గుడుమంట, అర్థం అవ్వలేదు అన్న.
சில லேக் மொத்தம் யார் படத்துல இது எடுத்துரு. ரெண்டு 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 கிட வரும் ஒன்னார அட்டிட்டு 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 ஊக்குது ஃபோன் எந்த ஊக்குதுன்னு தெரியுது. நாங்கள் சாய் ப்ரோ ஹாய் ப்ரோ வெல்கம் பேக் டு. ஆனால் வாட் ஹேப்பன் டு நைட் பாட் அண்ட நைட் பாட் கீ அதோ கஸ் எல்லாம் செப்பாள் ப்ரோ மீது ஐ மாச தாலி போலி கொடுமாண்டா ப்ராமிஸ் ஐ மாச தாலி போலி கொடுவாங்க ப்ரோ. ஆனால் நைட் பாட் கீ ஏமைந்த நைட் பாட் கீ லவ் ஃபெயிலியர் அயிந்தா ப்ரோ నాకు ఏమైంది అంట అది నైట్ బర్డ్ బ్రో. నైట్ బర్డ్ బ్రో ఫీల్ అవుతున్నారు అందుకే ఫీల్ అవుతుందని చెప్తున్నాను బ్రో. వేరే వంద దొరుకుతారు ఎక్కడ అంట మాది గణపవరం బ్రో తాడేపల్లి గుడి దగ్గర గణపవరం ఇద్దరు అవుట్ మచ్చా నేను నైట్ బర్డ్ ఈజ్ బ్యాక్ అంట సజ్జీ. ఓకే మ్యాచ్ అయిపోయిన తర్వాత టీమ్ కోడ్స్ ఉంటాయి బ్రో రియల్లీ నా ఉన్న ఉంటాం బ్రో. నన్ను ఇన్వైట్ చేయంట ఏహెచ్ఎన్ గేమో తెలుగు నాగేంద్ర హాయ్ వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. ఫోర్త్ మ్యాచ్ ఇన్వైట్ చేస్తా నెక్స్ట్ మ్యాచ్ ఇంకొకలా వస్తుంది నెక్స్ట్ మ్యాచ్ టీమ్ కూడా ఇద్దా అమ్మ బాబాయ్ అంటా ఇన్వైట్ బ్రో. నెక్స్ట్ మ్యాచ్ టీమ్ కూడా ఉందా నెక్స్ట్ మ్యాచ్ టీమ్ కూడా ఇద్దా నన్ను ఇన్వైట్ చేయంట నాగేంద్ర తర్వాత ఇన్వైట్ చేస్తా నెక్స్ట్ మ్యాచ్ టీమ్ కూడా ఉంది ఆ టీమ్ కూడా అయిపోయిన తర్వాత నేను ఇన్వైట్ చేస్తా. రంజిత్ శ్రీనివాస్ బ్రో ఆయన హాయ్ బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. నైట్ వర్ బ్రో మీకు లవ్ ఫెయిల్యూర్ అంటే సజ్జీ గేమింగ్. సజ్జీ గేమింగ్ మీకు అలానే ఉంటుంది అంట. ఇద్దరు చాలా డిస్టెన్స్ ఉన్నారు. నెక్స్ట్ మ్యాచ్ మైక్ ఆన్ చేయు అంట. మైక్ ఆన్ చేస్తే లైవ్లో సౌండ్ ఆగిపోద్ది బ్రో, గేమ్ సౌండ్ ఆగిపోతుంది, నా వాయిస్ కూడా లో అయిపోతుంది. బిగ్ ఫ్యాన్ అంటే రైట్ స్టార్స్ హాయ్ బ్రో బిగ్ ఫ్యాన్ బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. నా స్ట్రీమ్ క్వాలిటీ 720p పెట్టినా బాగుంటుంది. వన్స్ ఒకసారి ఆన్ చేసినా మొత్తం లైవ్ అంతా ఆగిపోద్ది బ్రో, మళ్ళీ ఆఫ్ చేసినా అవ్వదు, ఇంకా లైవ్ ఆపేయాలి మళ్ళీ అప్పుడు. సో ప్రతి ఒక్కరు 720p పెట్టినా క్వాలిటీ బాగుంటుంది 720p. మీ ఫ్రెండ్ నాకు తెలిసి ఉంటా అవునా బ్రో? ఎవరు బ్రో? రేవంత్ బ్రో. ఎవరు డల్ అంట? వై నేను డల్లా కాదు, ఈ రూమ్లో రివర్స్ వాయిస్ వస్తుంది నాకు, నాదే అనిపిస్తుంది, అందుకే కొంచెం మెల్లగా మాట్లాడుతున్నా. లేకపోతే అరిసేసి ఉన్న పాటికి నా వాయిస్ నాకే అనిపిస్తుంది అంత ఖాళీగా ఉండడం వల్ల అనుకుంటా. ఏమిటో అంటే నైట్ బాడీకి ఎంత ఏజ్ అంట? ఉంటుంది బ్రో ఒక 17 ఉంటుంది నైట్ బాడీ బ్రో, 17 ఉంటాయి బ్రో నైట్ బాడీ బ్రో. విచ్ క్లాస్ అంట సజ్జీ గేమింగ్ బ్రో? బీటెక్ కంప్లీట్ అని అంట అమ్మో బాబాయ్. నైట్ బర్డ్ బ్రో బీటెక్ కంప్లీట్ అని అంట, నిజమేనా బ్రో? ఓపి నేను 13 అకౌంట్ నుంచి సబ్స్క్రైబ్ చేశానంట. థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ నాగేంద్ర. ఆడదాం తప్పకుండా ఆడదాం ఒకసారి, నెక్స్ట్ మ్యాచ్ టీం కూడా అని చెప్పి మళ్ళీ ఇన్వైట్ చేశాను అనుకో, మళ్ళీ నన్ను తిట్టుకుంటారు బ్రో. నెక్స్ట్ టీం కూడా, నెక్స్ట్ టీం కూడా కన్ఫర్మ్ అన్నా. నరసింహమూర్తి బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ అన్నా. నా 16 బ్రో అంట అవునా సన్నీ బ్రో? నాకంటే ఒక 3 ఇయర్స్ చిన్నవాళ్ళు బ్రో. నైట్ బర్డ్ బ్రో అయితే మన అందరికన్నా పెద్దవాళ్ళు. ఇంకొక 3 లైక్స్ అయితే 40 వచ్చేస్తే, అలాగే ఈ 9 అయిపోయేటప్పటికి 100 అవుతాయి అనుకుంటున్నాను. మరి నేను స్కూలా అంట కాదు బ్రో, బీటెక్ కంప్లీట్ అని అంట. నా నైట్ బర్డ్ బ్రోకి బ్రోకెన్ హార్ట్ బ్రో. నా ఏజ్ 12 అని అంట అమ్మో వై సజ్జీ గేమింగ్ బ్రో. 12 బ్రో మరి ఛానల్ కూడా పెట్టారు కదా బ్రో, 12 ఇయర్స్కే ఛానల్ పెట్టారా బ్రో మీరు? ఓపి ఒక రకం అన్నా. నీ ఏజ్ అంతా? నా ఏజ్ 19 బ్రో. బ్రో ఐ వాజ్ లేట్ అంట. గోకుల్ బర్ఫ్ బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్, ఇట్స్ ఓకే బ్రో. బేకరీ దగ్గర అంట? అవునవును రామకృష్ణ తెలుసేంటి, రామకృష్ణ రామకృష్ణ తెలుసా బ్రో? 7th క్లాస్ అంట. అబ్బా 7th క్లాసా బ్రో. క్యూట్ క్వీన్ గేమింగ్ హాయ్ బ్రో వెల్కమ్ టు ద స్ట్రీమ్. క్యూట్ క్వీన్ గేమింగ్ వెల్కమ్ టు ద స్ట్రీమ్ బ్రో. సారీ బ్రో కాదనుకుంటా, క్యూట్ క్వీన్ గేమింగ్ హలో వెల్కమ్ టు ద స్ట్రీమ్. సో ఎవరైనా ఛానల్ కొత్తగా వచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి అన్న, డోంట్ ఫర్గెట్ టు లైక్ షేర్ అండ్ సబ్స్క్రైబ్. 13 మై ఏజ్ అంట. రైస్టర్స్ హాయ్ బ్రో. 13 ఇయర్స్ 13 ఏజ్కే ఓపీ హెడ్ షాట్స్ బ్రో కాదంట. ఓకే ఓకే బ్రో కాదు.
Sorry, sorry, cute queen gaming, sorry. Welcome to the stream, cute queen gaming. కొంచెం పేరు చాలా పెద్దగా ఉంది. పిల్లాడైనా బ్రో, వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్ బ్రో. అన్నా షెల్ అన్నా టెల్ హౌ ఐ ప్లే అంట. సూపర్ బ్రో, రేడ్ అంట. పిల్లాడైనా బ్రో, ఒక 3 డేస్ అన్న, ఒక 2 3 డేస్ వరకు కొంచెం ఆగండి బ్రో. ఎందుకంటే మనకు కూడా సపోర్ట్ రావాలి. మనం నైట్ మొదలెట్టాము, ఈ మధ్యనే కొంచెం ఇప్పుడిప్పుడే సపోర్ట్ వస్తుంది. యువర్ డూయింగ్ హార్డ్ వర్క్ బ్రో అంట. అవును బ్రో, మధ్యాహ్నం అయితే ఇంకా బాగుండేది అన్న హార్డ్ వర్క్. హలో బ్రో, ఏమిటి అంట? రామకృష్ణ రేవంత్ అని తెలుసా? రావంత్ బ్రో. బ్రో ఏమో మాదేజ్ బ్రో అంట. మాదేజ్ బ్రో చెప్పండి బ్రో. ఓకే ఓకే, టీం కూడా అందరూ రండి బ్రో. అన్న డూ యూ థింక్ ఐ మొబైల్ ప్లేయర్ ఆ పీసీ అంట? ఐ థింక్ మొబైల్. నారీ భావిన్ రెడ్డి బ్రో, వెల్కమ్ టు ద స్ట్రీమ్. నారీ భావిన్ రెడ్డి బ్రో, 700 అవర్స్ కదా అంట. అవును బ్రో, ఐ మొబైల్ ప్లేయర్ అంట, చెప్పాను కదా బ్రో మొబైల్. రజనీ వజనేపల్లి ధనేష్ బ్రో, హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్ బ్రోస్. కొత్తగా స్టార్ట్ చేశాను ఛానల్, 64 సబ్స్ అంట. ఓపీ, ఎన్ని డేస్ అయింది క్యూట్ క్వీన్ గేమింగ్ ఛానల్ స్టార్ట్ చేసి? చాలా స్పీడ్గా వస్తారనుకున్నాను నేనైతే మరి. రామకృష్ణ హలో బ్రో. రామకృష్ణ వాయిస్ అవుతుందా? అన్నా టీం కూడా ఉంది రండి, టీం కూడా ఆడదాం. టీం కూడా వచ్చేసరికి 4469815, 4469815 అన్న టీం కోడ్. సో ఫాస్ట్గా రండి బ్రో, ఎవరిని ఇన్వైట్ చేయలేదు. సో కమాన్ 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 బ్రోకెన్ హార్ట్ నైట్ బర్డ్ బ్రో కూడా వచ్చేసారు. 4444 పిల్లాడైనా బ్రో, గిల్లీ ఇన్వైట్ పెట్టాను రండి బ్రో. గిల్లీకి ఇన్వైట్ పెట్టేశాను రండి బ్రో. ఇంకా ఎంత వాచ్ టైం అంట? ఇంకొక 600 చాలా తక్కువ. అసలు అయితే నేను అనుకున్న లెక్క ఒకటి ఇప్పుడు అయ్యింది. ఒకటి డిసెంబర్లో అంతా అయిపోయి ఇంకా ఇన్వైట్ మీ అంట. నెక్స్ట్ మ్యాచ్ ఇన్వైట్ చేస్తాను బ్రో. మీరు ఆన్లైన్ ఉన్నారా బ్రో? సారీ, నెక్స్ట్ మ్యాచ్ ఇన్వైట్ చేస్తాను బ్రో. నెక్స్ట్ మ్యాచ్ ఒకళ్ళు ఇన్వైట్ చేసి ఇద్దరికి టీం పడతారు. శంకర్ జైన్ హాయ్ అన్న, హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. రామన్న నాకు టాప్ అప్ చేశారు అవునా బ్రో? రామకృష్ణ 1 మంత్ కానీ ఒక్కరికి కూడా షేర్ చేయాలంట. వై ఒక్కరికి కూడా షేర్ చేయకుండా ఆటోమేటిక్గా ఛానల్ టైప్ చేసి వచ్చేసారా? క్యూట్ క్వీన్ గేమింగ్ హాయ్ డీజే అంట. ఏం డీజే బ్రో? నైట్ బర్డ్ బ్రో వెళ్ళిపోయారండి. నైట్ బర్డ్ బ్రో వాట్ హ్యాపెన్? అశోక్ బ్రో ఉన్నారు చూద్దాం. సరే సన్నీ 18 వైట్ ఆన్లైన్నా? హాయ్ వాయిస్ వస్తుంది బ్రో అంట. ఓకే రామకృష్ణ, కొంచెం స్ట్రీమ్ లేట్గా ఉన్నట్టుంది కదా. ఇంకొకరు రండి బ్రో, ఇంకొకరు రండి. ఎవరో ఒకరు హెయిర్ స్టైల్ మార్చండి అంట. మార్చేద్దాం మన, నెక్స్ట్ మ్యాచ్ మారుద్దాం. నా పేరు కార్తీక్ అంట. ఓకే కార్తీక్, ఓకే. మన స్ట్రీమ్లోకి మళ్ళీ కొత్త వాళ్ళు వచ్చారన్నా, వెల్కమ్ టు ద స్ట్రీమ్ కార్తీక. దుర్గా ప్రసాద్ బ్రో, హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. బోలా అంట. బోలేనా? బాధతో ఏమీ ఆడనంట నైట్ బర్డ్ బ్రో. బాధపడకనన్న, వాళ్ళు కాకపోతే వేరే ఒకరు చాలామంది ఉన్నారు కదా బ్రో. డోంట్ ఫీల్ బ్రో. గిల్ అంట. ఓహో, నెక్స్ట్ మ్యాచ్ ఇన్వైట్ చేస్తాను బ్రో. ఇప్పుడు ఆన్లైన్ ఉన్నారు చూసా? రబ్బానీ పరంపర అంట. రబ్బానీ పరంపర అంటే బ్రో నేను ఆకాష్ అంట. చూసా బ్రో ఎవరిది? ఇందులో నెట్ ల్యాగ్ అనుకుంటా, చాలా లేట్గా వస్తుంది. నాకు అర్థం మరి షేర్ చేయకుండా ఎలా వచ్చేసారు సబ్స్? మామూలుగా ఆటోమేటిక్గా ఎవరికన్నా కొంచెం వైరల్ అయిందా వీడియో? మా ఛానల్లో ఎవరు అయినా గర్ల్స్, మీ ఛానల్లో ఎవరైనా గర్ల్స్ ఉన్నారంట? గర్ల్స్ ఉన్నారని అడుగుతున్నావా? చాలామంది ఉన్నారు ఈ ఛానల్లో. దీపు, పద్మిని, స్వీటీ, మహాలక్ష్మి, ఇంకా చెప్తున్నారు, ఇంకా ఇంకెవరు ఉన్నారండి? శాలిని, చాలామంది ఉన్నారు. కాకపోతే నైట్ స్ట్రీమ్ కదా కొంచెం తక్కువ వస్తున్నారు. వచ్చి ఒక 1 మినిట్ ఉండి వెళ్ళిపోతున్నారు. ద నెక్స్ట్ డీజే అంట. ద నెక్స్ట్ డీజేనా? ఏమిటి బ్రో నెక్స్ట్ టీం కూడా అంట? ఖచ్చితంగా ఉందన్న. సో ప్రతి మ్యాచ్ టీం కూడా ఉంటుంది బ్రో. ఇది స్టార్ట్ అయ్యేలా లేదు కానీ భార్గవ మాత ఈజ్ బ్యాండ్ అన్న. నాకు ఛానల్ గురించి రామన్న చెప్పాడు అవునా బ్రో? థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ బాయ్స్. కొట్టండి కొట్టండి, రెడీ కొట్టండి. అర్జున్ గేమింగ్ అఫీషియల్, హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్. అలాగే సో కొత్త వాళ్ళు ఎవరైనా వచ్చినట్టు సబ్స్క్రైబ్ చేసుకోండి బ్రో మా ఛానల్. అదే ఈ ఛానల్ నచ్చిందా కార్తీక? సో ఇంట్రెస్ట్గా ఉందా? థ్యాంక్స్ అన్న. అంటే ఇట్స్ ఓకే బ్రో. దెన్ మార్నింగ్ లైవ్ అంట. మార్నింగ్ లైవ్ కష్టమర్ నా, కాలేజ్కి వెళ్ళిపోతుంది కదా బ్రో. ఇంకా అవట్లా క్యూట్ క్వీన్ గేమింగ్ ఈ ఛానల్ నచ్చిందా, ఇంట్రెస్ట్గానే ఉందా మీకు?
ఇంట్రెస్ట్ ఉందంటే పర్లేదు, లేకపోతే కనుక గేమ్ చేయలేం మనం. ఇంకా ఆఫ్లైన్ వీడియోలు పెట్టుకుంటామే. ఒకసారి కామెంట్ చేయండి, నెట్ ఎవరిది ఈ కిందలో బాగా అమ్మబోబోయి, చాలా దారుణంగా ఉంది. ఐఎమ్ ప్లే పాండా అండ్ హాయ్ బ్రో, వెల్కమ్ టు ద స్ట్రీమ్ సురేష్ ఎస్హెచ్ బ్రో. చెప్తున్నా కానీ క్లాష్ రాయల్ బెర్ముడా పెట్టి స్టార్ట్ చేస్తా, ఎలాగైనా సరే స్టార్ట్ అవ్వాల్సిందే. ఓపీ హెచ్పి అంట, ఓపీ బీపీ హెచ్పి అంట. సాయి బ్రో, రైస్టార్ సాయి బ్రో అన్న, కాలేజ్ ఎప్పటి వరకు ఉంటుంది మీకు అంట? ఇంకా అయిపోయింది అన్న, స్టార్ట్ అయిందంటే మళ్ళీ ఇంకొక 3 ఇయర్స్ దాకా ఉంటుంది. ఆన్ మైక్ అంట, మైక్ ఆన్ చేస్తే సౌండ్ ఇది ఆగిపోద్ది బ్రో లైవ్లో. ఎస్ బ్రో అంట శ్రీనివాస్ బ్రో, చాలా బాగా ఆడుతున్నావు అంట అమ్మబాబాయ్. ఈ మధ్యలో గేమ్ లాగ్ అయిపోతుంది అన్న, అసలు ఏం చేయలే. ఈ మధ్యన ఎందుకు అవుతుంది అర్థం అండ్ల. నేను మొన్న అన్న తర్వాత నీ ఛానల్ని చూస్తానని అంట అమ్మబాబాయ్. థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ రామంత్ బ్రో. నా కామెంట్స్ వస్తున్నాయంట, ఇప్పుడు వచ్చింది కార్తీక్, ఇప్పుడే వచ్చింది జస్ట్. కొన్ని కామెంట్స్ ఎందుకు ఆగిపోతుందో తెలియట్లేదు కానీ బ్లాక్ చేశాను అనుకుంటున్నారు. కానీ కామెంట్స్, కొన్ని కామెంట్ రావట్లా బ్రో. నేను కేటీఎం రైడర్ అంట, వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్. కేటీఎం రైడర్ బ్రో చెప్పండి బ్రో. ఒరే ఒరే, వన్ ట్యాప్ కొట్టాడు ఈడు, నేను కొడదామనుకుంటున్నాడు కొట్టాడు. చాలా దారుణం బ్రో ఎనిమి వచ్చేసింది ఇది. వెళ్ళిపో వెళ్ళిపో వెళ్ళిపో, ఎమోట్ వేస్తున్నావు తర్వాత నా దగ్గర వెపన్స్ ఉంటే చచ్చిపోతావు. ఇది ఎమోట్ వేసింది, సూపర్గా ఉంది ఛానల్ అంట. థ్యాంక్ యూ కార్తిక క్యూట్ కిన్ గేమింగ్, థ్యాంక్ యూ ఫర్ యువర్ కామెంట్. భవానీ రెడ్డి బ్రో, ఏమైంది బ్రో? శానిటైజర్లు పెట్టారు, యూట్యూబ్ సింబల్, హాట్ సింబల్, మొబైల్, వాటర్, అయ్యో రెండు చేతులు ఊపింది, ఒక చేయి పైకెత్తింది, అయ్యో అయ్యో ఫొటోస్, బుక్లో ఏమో ఒక బల్బు, ఏమిటా ఇది? బిగ్ ఫ్యాన్ ఛానల్ ఇన్ తెలుగు ఆఫ్టర్ మున్నాబాయ్ అంట అమ్మబాబాయ్. నేను నీకు బిగ్ ఫ్యాన్ అంట, థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ బ్రో. రా కానీ సబ్స్క్రైబ్ చేశాను అంట, థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ కార్తిక. సో వచ్చినానే సబ్స్క్రైబ్ చేసుకున్నందుకే చాలా చాలా థ్యాంక్స్ కార్తిక. సో ఇంకెవరైతే ఛానల్ కొత్తగా వచ్చారో సబ్స్క్రైబ్ చేసుకోండి అన్న, డోంట్ ఫర్గెట్ టు లైక్ షేర్ అండ్ సబ్స్క్రైబ్. సో మళ్ళీ మనం పాత ఎనర్జీని బ్యాక్ గెయిన్ చేద్దాం. సో ఇప్పుడిప్పుడే కొంచెం కొంచెం స్ట్రీమ్ మళ్ళీ వస్తుంది. హాయ్ సాయిబాబు, హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. మిక్కీ 7S బ్రో, ఏ 122, కమన్ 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 కొట్టండి, ఒక్క దెబ్బకి అయిపోతాడు. హా వెరీ ఇంట్రెస్టెడ్ బ్రో యువర్ ఛానల్ అండ్ గేమ్ ప్లే బ్రో, వెరీ నైస్ అండ్ థ్యాంక్ యూ ర్యాంక్ చేసిన అమ్మో బాబాయ్. ఓపీ శంకర్ రాజు బ్రో చెప్పండి బ్రో, సారీ అన్నంట, ఏమైంది రేమంత్ బ్రో? బాబ్బా ఒక్కలు అన్ను కొడతా అయిపోతుడు బ్రో. సీ అంట అయిపోయాను, 50 లైక్స్ అన్న, థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ బ్రో. సో 26 మినిట్స్లోనే, సారీ 30 మినిట్స్లో 50 లైక్స్ చాలన్నా. మిస్టేక్ అంట, ఏమైంది ఏమైంది, ఏ మిస్టేక్? రూమ్ పెట్టంట, టుమారో పెడతామన్న రూమ్. సో ఎవరి దగ్గర రూమ్ పట్టి అవైలబుల్గా ఉంటా 48 ప్లేయర్స్ రూమ్ పెట్టండి బ్రో, ఆడతాం. ఓపీ అచ్చాడుతున్నా అంట, ఇంకొకటి చావలేదు బ్రో, ఆడు చచ్చిపోతే భలే ఉంది, మనం హీల్ చేసుకోవాల్సింది. చచ్చిపోతాం ఎస్ అన్నా, సూపర్ సూపర్ బ్రో. డీజే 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 అంట భవానీ రెడ్డి బ్రో. సో ఇంకెవరైతే లైక్ చేయరుగా ఫాస్ట్గా లైక్ చేయండి అన్న, ఒక లైక్ 53 లైక్స్. ఇక్కడ 51 చూపిస్తున్నాను, యూట్యూబ్ గ్లిచ్ ఇది. నెక్స్ట్ ఒకసారి క్లియర్ క్యాచ్ చేద్దాం గేమ్, క్లియర్ క్యాచ్. నాని గేమింగ్ వెడ్డి బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ బ్రో. సో అన్న అందరికీ నోటిఫికేషన్ వెళ్తున్నాయి బ్రో. సో నోటిఫికేషన్ ప్రాబ్లం నైట్, అది కూడా చాలామందికి అవ్వదు నైట్ రావడం. నాని గేమింగ్ వైటీ బ్రో, వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్.
సో నాకు కొంతమంది కామెంట్స్ అనేది స్ట్రీమ్లో రావట్లేదు బ్రో, అది నేనైతే ఏమి బ్లాక్ చేయలేదు, యూట్యూబ్ వాడు వల్ల రావట్లేదు. 15 వాచింగ్ అని అన్న టాప్ చాట్ ఇంకొక 5, సో ఇవాళ 20 వస్తే సరిపోతుంది బ్రో. ఎక్కడి నుంచి కొట్టాడు రైడు, చాలా దారుణం ఇది, గోల్ నుంచి కొట్టింది ఇది. అన్న బిగ్ ఫ్యాన్ అంట 18 అంటే స్టాప్ అప్ సురేష్ ఎస్ఎస్ బ్రో, ఎస్ అన్న అంట నాకు వస్తుంది నోటిఫికేషన్ అంట వస్తుంది. ప్రజెంట్ 12 టాప్ చాట్ అండి, 20 టాప్ చాట్, 1 మినిట్ ఉన్నా చాలు. ఇవాళ ఎంతో ఆనందంగా ఉంటా అన్న, సూపర్ అంట అన్న. యాడ్మిస్ అన్నీ అంటే ఓకే సార్, ఇప్పుడు నెక్స్ట్ మ్యాచ్ యాడ్ చేస్తాం బ్రో. నాకు మాటిస్తామంట క్యూట్ క్వీన్ గేమింగ్ కొంచెం టైం పడుతుంది, మనకి ఇంకా 600 వాచ్ అవర్స్ వచ్చేది, ఛానల్ అనేది మానిటైజేషన్ అయిపోతుంది. సో ఇంకొక 600 ఇంకొక 600 వచ్చేస్తే మనకి మానిటైజేషన్ అనేది పోతుంది, అప్పుడు మాడ్ పెడదాం కార్తీక్. ఓన్లీ ఒక ముగ్గురుకు ఎంతమందికి ఉంటుంది అంతే, హ్యాకర్ అంట. గోల్డ్ దాకా కొట్టేసింది ఏడు, మాడ్ ప్లీజ్ అంట రైస్టర్ సాయి బ్రో. ఇంకొక 600 ఉన్నది బ్రో, ఆ 600 అయిపోతే ఖచ్చితంగా ఉంటుంది అన్న మాడ్. సో మానిటైజేషన్ ఆన్ అయిపోయింది అనుకోండి, ఒకసారి మనకు వాచ్ అవర్స్తో పని ఉంటుంది అప్పుడు, సో బాగుంటుంది. ఎలా గిఫ్ట్ అంట నాని బ్రో, ఇప్పుడున్న సిచ్యువేషన్ చాలా చాలా కష్టం బ్రో. యూ ప్రోబ్లే అంట మురళీ కృష్ణ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. ఇంకెవరైతే లైక్ చేయలేదో లైక్ చేయను అన్న, 52 లైక్స్ అన్న. ఫేస్ క్యామ్ లేదన్న, పెడదామన్న ఫేస్ క్యామ్ తర్వాత పెడదాం బ్రో. అయితే నాకు ఇవ్వండి, ఖచ్చితంగా ఉంటుంది, అయితే కొంచెం టైం పడుతుంది. 600 అసలు అయితే వాడికి 600 వచ్చేయాలి, మరి ఇంకా రాలా లేడి. లేదా ఒక 5 మినిట్స్ ఇవ్వు, ఎందుకంటే నా ఛానల్ లింక్ ఇస్తాను అంట. నేను ఛానల్ లైవ్లో చూపిస్తాను నాకు అది కార్తీక, ఒక 2 డేస్లో చూపిస్తాను. మన స్ట్రీమ్ కూడా కొంచెం స్పీడ్ ఎందుకు ఉంటుంది, 2 డేస్ నుండి ఛానల్ అనేది రైట్ చేస్తా ఛానల్ మీద. ఆయన భరత్ అంట, భరత్ బ్రో. ఓకే ఓకే, సాయిన్న దొబ్బు దమ్ముంట ఆపంట, బ్యాక్ సైడ్ నుంచి వస్తుండడం చూడండి. ఇస్తావా అంట, రైట్ చేస్తా రైట్ చేస్తా. మాట్ కొంచెం టైం పడుతుంది, ఒక 2 డేస్లో ఛానల్ రైట్ చేస్తా యూట్యూబ్లోకి వెళ్ళి. దా దగ్గర దగ్గర నువ్వు దగ్గర రా, 121 మళ్ళీ పట్టదడికి రెండు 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 అండి. ఈరోజు చూపి ప్లీజ్ అంట, లాస్ట్లో చూపిద్దాం, లాస్ట్లో నిశాంత్ బ్రో కింద మీద దూపు సాయిన దూపు అంట నిశాంత్ బ్రో, లాస్ట్లో చూపిద్దాం కార్తీక, లాస్ట్లో ఖచ్చితంగా చూపిస్తాం. కానీ మీ ఛానల్ ఫస్ట్లో వస్తుందా, ఫస్ట్లో రాకపోతే చాలా కష్టం. ఏ ఈ కనుకున్నానండి అయ్యో బాబు, లాస్ట్లోని సతీష్ రైడర్ బ్రోది, కొంతమంది రైట్ చేద్దాం స్ట్రీమ్ ఆపేసేటప్పుడు. అన్న సూపర్ అంట అన్న, మెమరల్స్ అన్ని బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. అన్న డైమండ్ గివ్ అంటే పెడదాం అన్న, ఒక 2 డేస్లో డైమండ్ గివ్ పెడదాం బ్రో. యూ ప్లే విత్ మీ అని అంట భరత్ బ్రో, ఆడదామన్న. చాలా రోజులకు వచ్చారు భరత్ బ్రో, హెడ్ షాట్లు పడుతున్నాయి కానీ అడు అటుపక్క కొడు కొంచెం. ఎలా పడే బాబు, ఎలా పడే బాబు, ఫస్ట్లో రాదు సెకండ్ వస్తుంది అంట. ఓకే ఓకే ఓకే, ఛానల్ స్టార్టింగ్లో వస్తే సరిపోద్ది. వీళ్ళు ఏంటి ఆడుకున్నారో నాతోటి. ఓపీ నైట్ అంట, 190 ఆర్ఎస్ ఇవ్వు బ్రో, పేటిఎంకి వెయ్యి అంట బ్రో. ఇప్పుడు చాలా కష్టం బ్రో, అంటే నెట్వర్క్ లాగినా సరే ఇది ఎందుకు ఇలాగ ఆగుతుందో నాకు అర్థమవట్లేదు. అన్న అన్నప్పుడు మెసేజ్ పెట్టు ఓకేనంట, ఓకే బ్రో గివ్ అన్నప్పుడు మెసేజ్ పెట్టిన. అన్న ఛానల్ చూపి అన్న ప్లీజ్ అన్న, నిజాంత్ బ్రో చూపిస్తాను బ్రో, లాస్ట్లో చూపిస్తాను బ్రో, లాస్ట్లో సతీష్ రైడర్ బ్రో అప్పుడు ఆన్లైన్ ఉంటే. అలాగే కార్తీక మీది మామంట అనుగ్రాజ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. టాపప్కి 10 రూపీస్ ఎడ్జస్ట్ అట్టే అంట, అర్థం కాలేదన్న ఏజెస్టా. ఇంకెవరైతే లైక్ చేయలేదో లైక్ చేయండి బ్రో, ఇంకొక 6 లైక్స్ అయితే 60 లైక్స్ వస్తాయి.
సో అలాగే టాప్ చార్ట్ 14 ఉంది, ఇంకొక 6 అయితే టాప్ చార్ట్ 20కి వెళ్ళిపోద్ది అన్న. ఈరోజు హ్యాపీగా స్ట్రీమ్ అనేది ఏదో చేద్దాం. ఎలా లేదు బ్రో, లెవెల్ పాస్ చేసుకుంటాం. నాని బ్రో ఇప్పుడు కొంచెం కష్టం అన్న, ఎందుకంటే మనం MP40 తీసాం, ల్యాగ్ అవుతుందిగా అంట. అవునవును, ఇవా నెట్వర్క్ బాగానే ఉంది కానీ ల్యాగ్ అవుతుంది. ఇదిగోండి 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 ఇదిగోండి, వచ్చాడు వచ్చాడు వచ్చాడు. డైమండ్స్ ఉంటాయి, ఎలా గిఫ్ట్ చేయంట? డైమండ్స్ 5 డైమండ్స్ ఉన్నాయి బ్రో, ఓన్లీ 5. సైన్ హవారే అంట, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ ప్రసన్న బ్రో. సన్న ఇంకొక 5 అన్న టాప్ చార్ట్, ఇంకొక 5 1 మినిట్ ఉన్న. సార్ ఎవరైనా గివ్ అవేకి స్పాన్సర్ చేస్తారేమో అడుగు అంట మీ ఛానల్లోనా కార్తిక బ్రో. ఎవరైనా కార్తిక ఛానల్లో గివ్ అవే స్పాన్సర్షిప్ అని చేస్తారా బ్రో? ఛానల్ ఏమోసరికి క్యూట్ క్వీన్ గేమింగ్ బ్రేవ్ గేమర్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. ఐఎమ్ సారీ అన్న 30 డేస్ సీయింగ్ లైవ్ అంట. మనం కూడా కొంచెం ఆల్రౌండ్ నుంచి పెట్టలేదు బ్రో, ఒక 4 డేస్ నుంచి కొంచెం కష్టంగానే ఉంది. ఇంకా భరత్ బ్రో, నేను ఎప్పటి నుంచి అడుగుతున్నాను. అవును బ్రో, కథ కొంచెం టైం పడుతుందండి. గేమ్ గ్లిచ్చా అది తెలియదు బ్రో, మరి ఎలాగ అవుతుంది అర్థం అవ్వట్లేదు. అన్న సూపర్ అంట, అన్న గివ్ అవే అన్నప్పుడు మెసేజ్ పెట్టి ఓకేనా అంట. గివ్ అవే ఉన్నప్పుడు ఓకే ఓకే బ్రో, ఆ నా ఛానల్లో అంట. ఓకే కార్తిక అన్న, టాప్ చార్ట్ 15, టాప్ చార్ట్ 16, ఇంకొక 4 అయితే 20 టాప్ చార్ట్ వస్తుంది బ్రో. ఒక రకం అన్న, మళ్ళీ మనం ఎనర్జీ ఏంటిది ఇదివరకు ఉన్న ఎనర్జీ మళ్ళీ ఏం చేద్దాం. కృష్ణ గేమింగ్ బ్రో హై అన్నా, వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్ బ్రో. సో కొత్తగా ఎవరు వచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి బ్రో, డోంట్ ఫర్గెట్ టు లైక్ షేర్ అండ్ సబ్స్క్రైబ్. సో మర్చిపోకండి బ్రో మన ఛానల్ ఉందని. అన్న టీం కూడా ఇస్తామంట, ప్రతి మ్యాచ్ ఉంటుంది బ్రో టీం కోడ్ మన ఛానల్లో. సో డైలీ 8 to 10 లైవ్ అన్న, సో పార్టిసిపేట్ చేయండి బ్రో. నా 59 లైక్స్ అంట, ఇంకొక లైక్ 60, టాప్ చార్ట్ 20. యూ మై ఫ్రెండ్ గారు అంట భరత్ బ్రో, నేను ఈగానే ఏంది తీస్తున్నాను అత్మారుల్ని. అడుగు ఎవరైనా గివ్ అవేకి స్పాన్సర్ చేస్తారేమో అంట బ్రో. ఎవరైనా ఒకసారి రెస్పాన్స్ ఇవ్వండి బ్రో. సో కార్తిక ఛానల్లో స్పాన్సర్షిప్ అని పెడతారు బ్రో, ఛానల్ నేమ్ క్యూట్ క్వీన్ గేమింగ్. దా సావు నాకు గ్లూ వాళ్ళే పట్టి సత్తలేదు ఇది. నైడి చేయాలంట బాలకృష్ణ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. చెప్తే నాకంటే పేరుడు బాలకృష్ణ. కన్నీ బాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. అన్న సూపర్ అంట, ఎక్కడ బ్రో అయిపోయాను బ్రో. అన్న నా ఛార్జ్ ప్లీజ్ చూపించిన నిషిత్ బ్రో, లాస్ట్లో చూపిస్తా, ఎందుకంటే యూట్యూబ్లోకి వెళ్ళిన తర్వాత మళ్ళీ క్వాలిటీ తగ్గిపోతుంది, అందుకే లాస్ట్లో చూపిస్తా అన్న. ఎందుకు ల్యాగ్ అవుతుంది గేమ్ ఇది? గ్లూ వాళ్ళేమో గంటకు పడుతున్నాయి, ఒకసారి క్లియర్ క్యాచ్ చేద్దాం గేమ్ ఆగండి. సో నెక్స్ట్ టీం కూడా ఉందన్న, సో ప్రతి ఒక్కరు ఆడదాం. ఇంకొక 5 టాప్ చార్ట్స్ ఫ్రై మీ ఫ్రెండ్స్కి ఇన్వైట్ చేయండి బ్రో. నేను ఐడీస్ కూడా సేల్ చేస్తా అంట, కాకపోతే కొంచెం జాగ్రత్తగా ఉండాలి కార్తిక. కొంచెం ఐడి సేల్ చేసేటప్పుడు ఏంటంటే వాళ్ళు కొంచెం ఫ్రాడ్ చేస్తారు. ల్యాగ్ అవుతుందన్న అంట. అవును బ్రో, కొంచెం జాగ్రత్తగా ఉండాలి కార్తిక, కొంచెం మాతృపక్కలు కొంచెం రిస్క్ చేస్తారు. తెలుగు గేమర్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. లవ్ యూ ఫ్రెండ్ గారు అంట, థ్యాంక్ యూ ఫర్ యువర్ నేమ్ అంట భరత్ బ్రో. ఇన్వైట్ మీ అంట. ఓకే సన్నీ బ్రో, ఒక నిమిషం అన్న, ఒకసారి క్లియర్గా అది చేసి క్లియర్గా అది చేద్దాం. ఓకే గిల్డ్ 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 సన్నీ 18 కమాన్ ప్లేయర్ ఇన్ టీమ్ అంట. కమాన్ కమాన్ కమాన్. ఓకే అన్న, ఇద్దరికి టీం కూడా ఉందరండి. అన్న టీం కూడా ఇద్దరికే ఉంది బ్రో, సో ఫాస్ట్గా రండి బ్రో. 4753015 అన్న, 4753015 టీం కూడా వచ్చేసరికి. సో ఫాస్ట్గా రండి బ్రో, 4753015. ఓకే పుంజు వైటి అంట, హాయ్ బ్రో. ఎవరన్న భలే ఉంది పేరు. ఓకే అయితే నేను సేల్ చేయను, ఇంకా ఇప్పుడు వరకు అయితే సేల్ చేయలే అంట. సే వద్దు వద్దు, అలాంటివి పెట్టద్దు. అకౌంట్ ఐడి సేల్ అనేది వద్దు కాదు. ఏంటంటే కొంచెం అమ్మే వల్ల కొంచెం రిస్క్ అనుకో, వాళ్ళ అకౌంట్ ఇచ్చేసి మళ్ళీ ఫర్గట్ పాస్వర్డ్ అన్న ఇవన్నీ కొట్టారనుకో మళ్ళీ ఛానల్కి బ్యాడ్ నేమ్ వస్తుంది. అందుకే నేను కూడా అందులోకి వెళ్ళాల. నేను రావచ్చంట తప్పకుండా బ్రో, ఆల్ ఆర్ ఇన్వైటబుల్. నైడీ సేల్ అంట, వై కన్ని బాయ్ బ్రో, వాట్సాప్ అండ్ బ్రో. కలెక్షన్ బాగుంటుంది అనుకుంటారు కదా బ్రో మీ దాంట్లో. అన్న మా ఫ్రెండ్ అకౌంట్ హ్యాక్ అయిపోయిందంట, వై
ఎవరికైనా ఇచ్చారన్నా అశోక్ బ్రో, ఎవరికి ఇవ్వకుండా బ్రో అకౌంట్. అలా నువ్వు యూట్యూబ్లో పెట్టడం వల్ల ఎంత మనీ వస్తుంది అంట? నాకు ఇంకేమీ రావట్లేదన్న, అసలు ఒక్క రూపాయి కూడా రాలేదు బ్రో. ఇంకా మోనటైజేషన్ అనవలేదన్న మనకి. టిడిట్ అంట. యూ వాంట్ టు నీడ్ థంబ్నెయిల్స్ ఆస్క్ మీ అంట. తప్పకుండా బ్రో, తెలుగు గేమర్ బ్రో. నేను క్రియేట్ చేసినవి బాగానే ఉన్నాయి బ్రో. బాగున్నాయి, బాగలేదు బ్రో. ఒకసారి బిఎం శక్తిలో దిగి గేమ్ ల్యాగ్ అవుతుంది నేను చూద్దాం. ఆగండి, నెట్వర్క్ ల్యాగ్ అయితే కాదు ఇది. కాల్ అంటే తప్పకుండా బ్రో. ఉండపల్లి వెంకటేశ్వరరావు బ్రో, వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్. అయితే నెట్ బిక్క కదా అంట, పక్క కదా అంట. అవును, ఏమో అంటే వస్తాయి, ఎప్పుడే కాదు, కొంచెం ఎక్కువ పెద్ద ఛానల్ అయిన తర్వాత కొంచెం ఏదో వస్తుంది బ్రో. మరీ అంత ఏమీ రాదు కానీ. టాప్ చోట మళ్ళీ అయిపోయి స్వీటీ, వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్ స్వీటీ. చాలా రోజులకు వచ్చా స్వీటీ, వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్ స్వీటీ అన్న. ఒకసారి ప్రతి ఒక్కరు హ్యాష్ట్యాగ్ స్వీటీ. ఏమైంది స్వీటీ, ఇన్ని రోజులు రాలేదు? అశోక్ బ్రో అందరికీ ఇచ్చాడు అన్న వాడి అకౌంట్ని అంట. ఇవ్వకూడదు అన్న అకౌంట్, ఎందుకంటే ఎవరు చేశారో తెలియదు, అందరి దగ్గర అకౌంట్ ఉందనుకోండి. అదే ఒకరికి ఇచ్చారనుకోండి, నువ్వేనా అకౌంట్ ఏదో చేసావని అడగచ్చు. అందరికి ఇచ్చిన తర్వాత నేను చేయలేదు అంటారు వాళ్ళు. ఇదో బిజినెస్ అయిపోయింది బ్రో. అన్నా ఈరోజు డేటా అంతా అంట 2 GB అయిపోద్ది నా లైవ్కి. మచ్చా హాయ్ మచ్చా, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. మచ్చా నీ గేమ్ ల్యాగ్ అవుతుందా? నాకు ఎందుకు కానీ ఎనిమిది దగ్గరికి వెళ్ళినప్పుడే గేమ్ ల్యాగ్ అవుతుంది. నెట్వర్క్ ఇష్యూనో లేకపోతే గేమ్ గ్లిచ్చో తెలియడంట. 20K రూపీస్ టాప్అప్ చేశాడు అన్న వాడు అంట. అమ్మ బాబాయ్, 20K నా? ఎందుకు బ్రో గేమ్కంత? నేను 12 అప్డేట్స్ పెడుతున్నా అంట, బాగుంటుంది అది క్యూట్ కిన్ గేమ్ కరెక్ట్గా. 12 అప్డేట్స్ బాగుంటుంది, పర్లేదు, క్లిక్ అవుతుంది కొంచెం, కాకపోతే కొంచెం కష్టం. అవి కూడా సర్వర్ మార్చాలి కదా. అన్న నీ దగ్గర ఏమైనా బాట్ అకౌంట్స్ ఉన్నాయంట? లేదన్న, బాట్ అకౌంట్స్ అంటే ఒక గెస్ట్ అకౌంట్ ఒకటి ఉంది, అది కూడా ఆడట్లా. నేను గ్లిచ్ అనుకున్న మచ్చా, నాకు సేమంట. అవునా మచ్చా, ఓకే ఓకే, అది నేనే ఏదో అయింది అనుకున్నాను, నాకే గ్లిచ్చే కదా, పర్లేదు ఇది ఆడే తీసేస్తాడు ఫ్రీ ఫైర్. దీపు వేరంట, దీపు వచ్చి వెళ్ళిపోయింది మళ్ళీ నైట్ కదా. వై స్వీటీ, సో ఇంకెవరైతే లైక్ చేయలేదో లైక్ చేయను అన్న. సో ఫాస్ట్గా చాలా మనీ వేస్ట్ చేశారంట. అవును బ్రో, అంత వేస్ట్ చేయకనన్న గేమ్కి. గేమింగ్ విత్ డేవిల్స్ వైటీ బ్రో. హాయ్ బ్రో, వెల్కమ్ టు ది స్ట్రీమ్ అన్న. అలాగే ఛానల్ గారు కొత్త వాళ్ళు వచ్చినట్టు సబ్స్క్రైబ్ చేసుకోండి బ్రోస్. నైట్స్ అంట, కాలేజ్ స్టార్ట్ అయిపోయింది కదా, ఇంకా నైట్ స్ట్రీమ్ అయిపోయింది మంద కూడా. మళ్ళీ సమ్మర్లోనే ఎప్పుడో హాలిడేస్ వచ్చినప్పుడు మార్నింగ్ పెడదాం మళ్ళీ. సిక్స్టీ వన్, ఇంకొక 9 lakhs అయితే 70. నైట్ అలా అంట, నేను నైట్ బోర్డే అకౌంట్ అయిపోయిందంట. నేను నైట్ బోర్డే అకౌంట్ పోయింది, అర్థం అవ్వలేదు బ్రో. నేను నైట్ బోర్డే అకౌంట్ పోయిందా? వై అకౌంట్ పోయిందా? అయినా నీకు యూట్యూబ్ ఏమీ ఇన్కమ్ ఇవ్వదా అంట? అయిపోతుంది బ్రో, ఇప్పుడే మోనటైజేషన్ ఆన్ అవుతేనే కానీ ఏమవుతున్నా. బాయ్ అంట, ఏమైంది స్వీటీ? అప్పుడేనా? నేను స్వీటీకి పరిచయం చేయంట. స్వీటీ కొత్త వాళ్ళు వచ్చారు మన ఛానల్కి. క్యూట్ కీన్ గేమింగ్ ఛానల్ నేమ్, అలాగే రియల్ నేమ్ వచ్చేసరికి కార్తిక. రియల్ నేమ్ నేమ్ వచ్చేసరికి కార్తిక. ఒకసారి హాయ్ చెప్పు స్వీటీ, కొత్త వాళ్ళు వచ్చారు. అజయ్ హాయ్, అజయ్ వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. అజయ్ పోచ్నాక్ హాయ్ బ్రో. బ్రో ఒక గిల్డ్ క్రియేట్ చేయొచ్చు కదా అంట. గిల్డ్ క్రియేట్ చేసాం కదా అన్న, ఉంది కదా మనకి. ఇంకొక 5 మెంబర్స్ ఎంత వస్తే గిల్డ్ ఫుల్ అయిపోతుంది 40K. ఓ అంట, అవును స్వీటీ, ఒకసారి హాయ్ చెప్పు స్వీటీ కొత్త వాళ్ళకి. అన్న ఏమైనా బాట్ అకౌంట్ ఇవ్వన్నా అంట. ఏమైంది బ్రో, మెయిన్ అకౌంట్ ఏమైంది అన్న? బాట్ అకౌంట్ అడుగుతున్నారు. హాయ్ క్యూట్ కిన్ గేమింగ్ అంట, హాయ్ స్వీటీసిస్ అంట కార్తిక. గిల్లో ఖాళీ ఉందంట. ఉంది బ్రో, ఫాస్ట్గా వచ్చానన్న. నెక్స్ట్ గిల్ ఇన్స్పెక్ట్ చేస్తాను, ఎవరికైనా ఇంట్రెస్ట్ ఉంటే గిల్లులోకి వచ్చాను బ్రో. దానికి గిల్లికి రిక్వెస్ట్ పెట్టండి బ్రో. M60 కెన్ ఐ జాయిన్ అంట, తప్పకుండా బ్రో రండి అన్న. స్వీటీ హాయ్, నెక్స్ట్ మ్యాచ్ గిల్ ఇన్స్పెక్ట్ చేస్తాను, ఎవరికైనా ఇంట్రెస్ట్ ఉంటే రండి బ్రో. సో ఫాస్ట్గా రండి అన్న, ఎందుకంటే గిల్ మళ్ళీ స్పీడ్ ఫుల్ అయిపోతుంది.
గిల్ ఐడి అంటే బ్రో నేను చెప్తానన్న, ఈ మ్యాచ్ అయిపోయిన తర్వాత గిల్ ఐడి చెప్తాను బ్రో. అది సంథింగ్ 3002437084 ఏదో ఉంటుంది, కొంచెం మర్చిపోయా. అని రిక్వెస్ట్ యాక్సెప్ట్ చేయండి బ్రో. గిల్లోకి వచ్చేయండి బ్రో. భరత్ బ్రో హాయ్ బాయ్ అంట స్వీటీ. అంతేనా, నైట్ కొంచెం కష్టం అవుతుందా? నైటే దీని ఎఫెక్ట్ అయిపోద్ది అలాగే నైట్. ఓకే బ్రో, ఇప్పుడే జాయిన్ అవుతాంట తప్పకుండా అన్న. ఇన్స్పెక్ట్ చేస్తాను బ్రో ఈ మ్యాచ్ అయిపోయిన తర్వాత. ఉండాలనుకుంటారు కానీ నైట్ కొంచెం టైం సరిపోతుంది. అదే టైం సరిపోదు స్వీటీ. చాలామందికి నైట్ చాలా కష్టం కదన్నా కొంచెం మొబైల్స్తో చూడడం. నైట్ స్ట్రీమ్ చాలా కష్టం. గిల్లేడి ఇవ్వండి, టెక్స్ట్ మ్యాచ్ చెప్తాను బ్రో. సార్ ఇంకొక 7670 బాధ వెళ్ళిపోదండి ఇక్కడ నుంచి. క్లాక్ టవర్కి మన యొక్క వే అక్క ఆగితే కొట్టేస్తారు ఎనిమిస్. సార్ ఇవాళ టాప్ థర్ట్ 20 ఎక్కుదంటారా? 16 గెలింది బ్రో టాప్ థర్ట్. ఇంకొక ఫోర్ అయితే 20 గెలింది నుంచి ఇక్క టాప్ థర్ట్ 20 వెళ్తలా. హైడ్రా తైలక్ బ్రో వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్. అన్న టాప్ చార్ట్ తగ్గిపోయిందంట, మళ్ళీ వస్తుంది బ్రో. టాప్ చార్ట్ 20 ఎప్పుడు ఎక్కుతుందో నైట్ మంది. సాయి నువ్వు స్పాన్సర్ చేస్తావంట బాబాయ్. కార్తీక్ ఇప్పుడు కష్టం, తర్వాత ఇప్పుడని చేస్తాను. బ్రో మై నేమ్ ఈజ్ మిస్టర్ లక్కీ అంట. హాయ్ బ్రో, నైట్ బర్డ్ బ్రో అన్నారు మిస్టర్ లక్కీ అన్నారు. బ్రోకెన్ హార్ట్ బ్రో అన్న. గిల్ లెవెల్ ఎంత రూమ్ వస్తుంది అంట? లెవెల్ 2 బ్రో. రూమ్ కార్డు వస్తుంది అన్న, ప్రతి వీక్ వస్తుంది రూమ్ కార్డు. స్వీటీసీస్ నీ గేమ్ ఐడి పెట్టవా అంట, క్వీట్ క్వీన్ గేమింగ్. గేమ్లో అంట, గేమ్లోనా బ్రో? ఓకే, నేను ఇంకా నైట్ బర్డ్ బ్రో అనుకున్నాను నేను. సో నేను ఇంకెవరైతే ఛానల్ సబ్స్క్రైబ్ చేయలేదో ఫాస్ట్గా సబ్స్క్రైబ్ చేయండి బ్రో. గేమ్లో మిస్టర్ లక్కీ అంట. ఓకే బ్రో, క్యూట్ క్వీన్ గేమింగ్ మీ లెవెల్ అంత కార్తిక. నాది 60 ఉంటుంది అనుకున్నా, 60 ఉంటుంది కదా లెవెల్. నాది 55 లెవెల్, అందరికన్నా ఎక్కువ ఉంటుంది. సారీ, నాకన్నా అందరికీ ఎక్కువ ఉంటుంది లెవెల్. ఎఫ్ఎస్ ధనుష్ బ్రో వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్ బ్రో. నిక్కీ ఇన్స్పెక్ట్ చేయంట. ఏది నిఖిల్ లేదు కదా గేమ్లో, నిఖిల్ లేడు కదా. ఇంతకుముందు నైట్ బాట్ 1 ఉంది వాడిని కదా యూట్యూబ్లో లైవ్. అవును బ్రో, ఉన్నది కదా యూట్యూబ్ లైవ్లో. ఓకే బ్రో, ఆ అకౌంట్ పోయిందా బ్రో? రెండు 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 క్లాక్ టవర్ దగ్గరికి వెళ్తాడండి అన్న. ఇంకొక 6 లైక్స్ అయితే 70 వస్తుంది బ్రో. నిఖిల్ తమ్ముడు అండి ఒక సీట్ అన్న. సేమ్ పించ్ నాది కూడా 55 లెవెల్ అవునా బ్రో? కార్తీక్ అది ఉంటుంది అనుకోను, ఎక్కువే ఉంటుంది అనుకోను లెవెల్. ఐడి అంట నాగేంద్ర, ఆల్రెడీ మన ఫ్రెండ్ లిస్ట్లో ఉంది కదా. మై లెవెల్ 48 అంట. అవునా బ్రో, వచ్చేద్దారు బ్రో మీరు కూడా 55కి. నా లెవెల్ 53 అంట. కార్తీక 53, నేను 60 అనుకున్నా లెవెల్. కార్తీక లెవెల్ 53 అంట బ్రోస్, ప్రో ప్లేయరే. హాయ్ నా బిగ్ ఫ్యాన్ అంట డీజే ఆడం గేమింగ్ బ్రో, వెల్కమ్ టు ద స్ట్రీమ్ బ్రో. సో ఇంకెవరైతే ఛానల్ కొత్తగా వచ్చారో లైక్ చేయండి అని, అలాగే ఎవరైతే సబ్స్క్రైబ్ చేయలేదో సబ్స్క్రైబ్ చేయండి బ్రో. సో ఎవరిదైనా కామెంట్ మెసేజ్ అయితే మళ్ళీ పెట్టినాను ఒకసారి. ఎనిమి అనుకున్నా మచ్చా. ఏజిఎన్ నిక్కిని ఉంది ఎవరిది అంట? నిఖిల్ నేమ్ మార్చలేదు మచ్చా. నా లెవెల్ 27 అంట నాగేంద్ర. సో ది ఒరే ఆగరా రే. ఇద్దరిద్దరిద్దరు రండి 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 అండి. కార్తీక 10,000 మై లెవెల్ అంట. స్వీటీ స్వీటీ లెవెల్ వేరే లెవెల్. అంత లేదు, నేను ప్రో ప్లేయర్ కాదు అన్న, మేత్ క్లాస్ అంట. అవునా కార్తీక? ఇద్దరున్నారు. అశోక్ బ్రో ఏమైంది బ్రో? 65 లైక్స్ వచ్చినాయి. సో ఇంకొక 5 లైక్స్ అయితే 70.
నేను ఆడతాంటే ఓకే నాకు ఇంత ఒకసారి ఆన్లైన్ ఉండు నెక్స్ట్ మ్యాచ్ నేను స్క్వాడ్లో ఉంటాను రిక్వెస్ట్ పెట్టి ఈ మ్యాచ్ అయిపోద్ది ఇంకా 20 అన్నారు ఎలా ఒకసారి నేను ఇది అయిపోయిన తర్వాత నాకు స్క్వాడ్లో ఉంటా రిక్వెస్ట్ పెట్టు ఐఎమ్ 9th అంట అవునా బ్రో లాల్ ప్రాంక్ చేసా మీ నిఖిల్ అంట ఏ నిఖిల్ వాట్ సరే ట్యాగింగ్ నేను ఏదైనా స్వీటీ అనుకోనండి నిఖిల్ నేను ప్రాంక్ చేద్దాం చెప్పాను కదా ఐఎమ్ 5th క్లాస్ బ్రో అంట అమ్మ బాబాయ్ భార్గవమాచ 5th క్లాస్ అంట హెడ్షాట్లు హెడ్షాట్లు కొడతాడు 5th క్లాస్ అందరూ అయిపోయి కమన్ కమన్ ఫాస్ట్గా నాగేంద్ర ఒకసారి నాకు రిక్వెస్ట్ పెట్టు నేనే మార్చా అంట ఐఎమ్ 1st క్లాస్ అంట కార్తిక ఐఎమ్ ఎల్కేజీ నేను ఫస్ట్ అంట అశోక్ బ్రో సాయి ప్రసాద్ బ్రో వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్ బ్రో సంఖ్యవరతో లైక్ చేయలేదు లైక్ చేయలేదు నాకు ఒక 4 లైక్స్ 70 అయిపోతుంది కమన్ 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 నాగేంద్ర నీ గురించి చూస్తున్నా వెయిట్ చేస్తున్నా ఐఎమ్ 1st క్లాస్ అంట కార్తిక క్లాస్లో 1st క్లాసా అవునవును టాపర్ కమన్ కమన్ నాగేంద్ర నీ గురించి చూస్తున్నా నేను టీం కూడా ఇద్దామన్నా టీం కూడా ఉంది ఇద్దరికి నాగేంద్ర కమాన్ కొత్త ముడి డిస్కౌంట్లో కనెక్ట్ అవుదామంట డిస్కౌంట్ వర్క్ అవ్వట్లేదన్న మన మొబైల్లో నాగేంద్ర పెడతాను లేదు నాగేంద్ర నువ్వు రిక్వెస్ట్ పెడతా నేను ఇద్దరికి టీం కూడా ఉంటుంది ఐఎమ్ 7th క్లాస్ అంట అవునా బ్రో మాకుగా బ్రో పెడుతున్నారే కానీ నాగేంద్ర రావట్లేదు ఓకే నాగేంద్ర నువ్వు రాలా అలా టీం కూడా ఇద్దరికి ఉందండి 4944215 4944215 సో నెక్స్ట్ మ్యాచ్ నుంచి ముగ్గురికి ఉంటుంది అండి టీం కూడా నెక్స్ట్ మ్యాచ్ నుంచి ఇంకెవరిని ఇన్వైట్ చేయను సో నెక్స్ట్ మ్యాచ్ నుంచి ముగ్గురికి ఉంటుంది బ్రో టీం కోడ్స్ అన్నా ఫాస్ట్గా 100 లైక్స్ కంప్లీట్ అయిపోద్దాం కూడా 1 అవర్కి ఇది అక్కడ 60 లైక్స్ దగ్గర ఉంది ఏమిటన్నా 140 లైక్స్ వచ్చి సో 250 లైక్స్ వచ్చి దానికి ఇలాగ అయిపోయింది స్ట్రీమ్ అంది ఇంకా ఆఫ్లైన్ మీడియాల మీద బతకాలంటారా బ్రోస్ వేరే ఛానల్స్ వాళ్ళు నైట్ టాప్ చాట్ రావట్లేదు టాప్ చాట్ రావట్లేదు అంటే ఏంటో అనుకున్నాను ఇప్పుడు నాకు తెలుస్తుంది ఆ బాధ అయ్యా మనకు తెలిసిన ఛానల్స్ వాళ్ళందరూ నైట్ టాప్ చాట్ రావట్లేదు టాప్ చాట్ ఆడదని గోల్ ఆడుతుంటే నేను ఏదో అనుకున్నాను టాప్ చాట్ ఎందుకు రాదని ఇంకా పరిస్థితి నాకే వచ్చింది టాప్ చాటే రావట్లేదు ఇప్పుడు చూడయ్య బాబు ప్రాంక్ వీడియో చేయి నేను యాడ్ చేయంట ఓకే ఓకే బ్రో ఐమ్ సబ్స్క్రైబర్ థ్యాంక్ యూ ఫర్ యువర్ బిగ్ సబ్స్క్రైబ్ స్టార్ గేమ్ ఫ్రీ ఫైర్ బ్రో వెల్కమ్ టు ద స్ట్రీమ్ బ్రో చైతన్య బ్రో తెలుసా అంట ఎవరు బ్రో చైతన్య సర్కిల్లా బ్రో చైతన్య మా తమ్ముడు చైతు చుట్టాలు ఇంకొక లైక్ 70 పవన్ ఎఫ్ఎఫ్ ఇంటికి స్టక్ అయిపోయింది అలాగే ఎస్ఐ 70 అంట థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ గైస్ 100 అవ్వదనుకోండి వాళ్ళు కూడా చాలా దారుణం ఇది ఇంటికి వద్దరికి అక్కడ ఆడుకుంటున్నాను
Next team kode want to support on a next Monday Muguriki team kode on the bro. Big gamer bro, welcome back to the stream. Telugu gamer bro, chappan bro. Yes bro, and so next match Muguriki team kode on the na. 71 likes. Bro, next team pun ada, bro, next team pun ada, na. Macam, cek, bar pun ada, cek macam. Team pun ada, na, next match team pun ada, ni bro, ada, saya perasa. Please wait for me, anda, okay, na. Yes, saya 72 anda, thank you for big support, guys. Macam, bar pun ada, cek macam. Cek perlu, awak na, bro, saya perasa, bro. MBG saya kamar, bro, hi, bro, welcome back to the stream. Suresh, 10 bro, bro, hi, bro, welcome back to the stream. Bargo bro name macam apa? Macam ini nikir name macam sih nanda. One time give to me please nanda. Ini nanda. Team kor apa next match untuk siapa nanda bro team kor? Din. Ultra character bond. Abba, file ini cerita apa? Time lagi anda kira apa? Ibu tak? Jun. Kucing. Come on, I'm going 7 likes, 80. So fast, 80 reach. Come on. Macha, na comments side out na yenta. Auna macha. Moderator comments kuda side out na ya. Ma baba YouTube English macha di YouTube yenta. Aba yenta I'm fine bro. Age nikke na unta this style ganta. Indal bar koma si chippe age nikke nuve na nikke. Ana CS rank lo hero ko cha kastapade yenta. Congratulations bro. Nen diamond 100 kilo na ranka. Today one person ni hero ki tisukellanta. Auna. Amma baba nikil transporter nikil. ट्वेंटी फाइव वरना रहला आह बाबा यूवल बाले ही चले अगर ले रहे हैं नायंद्रा कम ऑन ले फिफ्टी फाइव हेडशॉट गवर्नर डा Diamond 4 to hero kanta, ama wabai buaya to, OP, ana OP support ochin kata hero janta, parle 16 to object ochin bro, 16 to object 1 minute onde, night ante bro, night chala customer na, night perta stream ala onda 6 to 9 onda bro, mana 8 to 10 perta kata stream ane di chala customer da ostade, stream chala custom, night stream ane di. कॉलेज लापता ही पार्ट का ये बोलते हैं ब्रो कॉलेज लापता दिसंबर 10 का ये बोलते ना ब्रो ये मॉन्टेजेस ना नहीं बोलते नहीं पार्ट की ये बात आउंडा पोते ना ये कॉलेज कट्टा टाइम लो पिट्टेर कॉलेज को वन वीक कॉलेज लापने से रिंग रिंग कर देते हो आपलेन वीडियो पे आता मंडे ना मो आपलेन वीडियो के मो टाइम होना
నైట్ ఇంకేవి చేసుకునేటప్పటికే నైట్ లైవ్ అయ్యేటప్పటికి ఇంకా అంతా అయిపోతుంది. లేకపోతే ఈసారి నైట్ 1 అవర్ పెడదామా స్ట్రీమ్ అనేది, ఏమవుతుందో చూద్దాం. ఇంకొక 1 అవర్ గేమ్ ఆడి ఏదో గేమ్ ప్లే వీడియోస్ కానీ ఏదో పెడదాం. కొత్తగా ఈరోజు 9:15 స్ట్రీమ్ ఆపేద్దామే, ఆఫ్లైన్ వీడియో పెడదామన్నారు. పొద్దున్న ఏదో వీడియో హెడ్ షాట్ల వీడియో ఉన్నా లేకపోతే ఏదో క్లాస్ కోడ్ వీడియో పెడదాం. ఓకేనా బ్రో, ఈరోజు 9:15 స్ట్రీమ్ ఆపేద్దామన్నా. ఎలాగో 1 అవర్ అవుతుంది కదా, 1 అవర్ 20 మినిట్స్ అవుతుంది. సో 9:15 స్ట్రీమ్ ఆపేసి ఏదో ఆఫ్లైన్ వీడియో పెడదాం. నైట్ సుబ్బు గేమింగ్ బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. గేమింగ్ బి సాకెత్ బ్రో వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్. అన్న నువ్వు నన్ను మర్చిపోకు, 1 మినిట్ సబ్స్క్రైబ్ అయ్యాకంట, 1 ఎం సబ్స్క్రైబ్ అయ్యాకంట నిఖిల్, 1 ఎం అలాగే ఉంది మంది ఇక్కడ. సాకెత్ బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ అన్న, ఇలా ఏంటి రివ్యూ 2 బ్రో అన్న, కామెంట్స్ నీకు కనిపిస్తున్నాయంట, ఇప్పుడే వచ్చింది బ్రో. చాలామంది కామెంట్స్ ఎందుకు హైడ్ అవుతున్నాయి ఇందులో. సో అలాగే మీ ఫ్రెండ్స్కి షేర్ చేయండి అన్న. సో ఎవరన్నా నైట్ చూసే వాళ్ళు ఉంటే మీ ఫ్రెండ్స్కి షేర్ చేయండి బ్రో స్ట్రీమ్ని. ఓకే, ఇంకొక లాస్ట్ మ్యాచ్ ఉంటుంది ఇవాళ 9:15 స్ట్రీమ్ ఆపేద్దాం. ఇది అయిపోయిన తర్వాత టీమ్ కోడ్ తోటి ఒక క్లాస్ బ్యాడ్ మ్యాచ్ ఆడదాం, ఇంకా ఆపేద్దాం. ఒక నిమిషం ఉన్నానండి, వాటర్ తా వస్తాను. కామెంట్స్ అలా పెట్టకండి బ్రో. ఓకే వచ్చేసా. పవన్ ఎందుకు ఆఫ్లైన్ అయిపోతుందని పవన్దే. ఓకే నీ మ్యాచ్ అయిపోయిన టీం కూడా ఉన్నాయి ఇప్పుడు ఆడదాం. సైప్రస్ బ్రో హాయ్ బ్రో, 2 పీస్ లైవ్ అంట వైల్ ఏఆర్ గేమింగ్ బ్రో. బిగ్ ఫ్యాన్ బ్రో, కోసుకుంటాం బ్రో, నరుక్కుంటాం బ్రో. రిషి బ్రో, కరణ్ కుమార్ గివ్ రెస్పెక్ట్ అండ్ టేక్ రెస్పెక్ట్ అండి. ఏమైంది, ఇలా గొడవ జరిగింది అని స్ట్రీమ్లో నేను బయటికి వెళ్ళాను. జస్ట్ ఫర్ ఫన్ బ్రో, డోంట్ టేక్ సీరియస్ అంట. ఏమైంది ఏమైంది, వాట్ హ్యాపెన్? హై వెల్లర్ గేమింగ్ గుర్తుపెట్టావంట నిఖిల్. నాగేంద్ర నేను అంట, అవునా? పవన్ ఎఫ్ఎఫ్ కదా, అకౌంట్ మార్చేసావా? ఆఫ్లైన్ అయిపోతుంది అప్పుడు. గ్రెనేడ్ వేస్తున్నాడు, వచ్చాడు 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 వచ్చాడు. ఒకనొకటి చూసుకుంటే ఒకటి ఇంకొకటి అబ్బా 72 వేస్తాడు ఓపీ. సూపర్. సో ఫాస్ట్గా ఇంకెవరైతే లైక్ చేయలేదో లైక్ చేయండి బ్రో. ఇంకొకటి కూడా వచ్చేది 80. సో 100 లైక్స్ ఇవాళ స్ట్రీమ్ అయిపోయేటప్పుడు 100 లైక్స్ ఉంటే భలే ఉంటుంది బ్రో. సో ఇది అయిపోయిన తర్వాత ఇంకొక క్లాస్ కార్డ్ మ్యాచ్ ఉంది అన్న, టీం కూడా తను ఆడదాం. అది ఎలా ట్రాఫిక్ కూడా తక్కువ వస్తుంది కాబట్టి. సో ఇంకొక మ్యాచ్ ఆడేసి ఇంక ఆపేసి ఏదో ఒక ఆఫ్లైన్ వీడియో పెట్టుకుందాము. స్టడాస్ట్ మచ్చా, ఏంటి ఈ మధ్య తమ్ముడు రావడం లేదంట? నైట్ కదా మచ్చా, ఇంకా నైట్ ఇంకా ఇంటికాడ ఉండిపోతున్నాడు రే అంటున్నాడంట. అవునా, చూడలేదు ఇక నేను. సరోజా హాయ్ బ్రో, వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. సరోజా కుందేటి బ్రో, వెల్కమ్ టు ది స్ట్రీమ్, సారీ వెల్కమ్ బ్యాక్ బ్రో. ఇటుపక్క ఇటుపక్క రైట్లో
எம்போரே வந்து போட்டுடி ஏர்டெல் லைவே காண்டா ஓகே நிக்கில் ஹேஷ்டேக் ஓபி இந்த சாட்டண்டா பி ஸோ மல்லி எயிட் டாப் சாட் நெக்ஸ்ட் மேட்ச் டீம் கூட வந்தா கிளாஸ் ஸ்குவாட் மேட்ச் ஆடுதான் லாஸ்ட் மேட்ச் ஸோ ஒரு கிளாஸ் ஸ்குவாட் மேட்ச் ஆடுதாம் புய கூட எத்துறோமோ டென் அந்த ரேஞ்சில் கியூபிட் படது நோ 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 ஆ ரேஞ்சில் படதும் அந்த அவசரம் படுத்துது ఇంకో క్లాస్ పెట్ మ్యాచ్ ఉంది కదన్నా అది అయిపోయేటప్పటికి వస్తుందేమో చూద్దాం 181 సో ఇంకొక 9 లైక్స్ అయితే 90 సో ఇంకెవరైతే లైక్ చేయదు లైక్ చేయండి బ్రో సో కనీసం 95 అయినా చాలు లేకపోతే 99 అయినా చాలు పవన్ అప్ప మళ్ళీ ప్రణయ్ బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ హాయ్ అన్న నేను అజిత్ అన్న తప్పు కామెంట్స్ పెడితే ఏమనుకోక ఏమైంది అజిత్ రాలేదు బ్రో ఇవాళ ప్రణయ్ బ్రో అన్న టీం పడిపో నెక్స్ట్ మ్యాచ్ టీం కూడా ఉందన్న మర్చిపోకంట ఓకే నిఖిల్ అన్న ప్లీజ్ యాక్సెప్ట్ మై రిక్వెస్ట్ అంటే ఓపీ గేమర్ బ్రో గిల్లుకి వచ్చాను అన్న గిల్లుకి వచ్చేయండి బ్రో సో ఇంకొక 7 లైక్స్ అయితే 90 సంఖ్యవరత లైక్ చేయదు లైక్ చేయండి బ్రో సో ఫాస్ట్గా సో 100 లైక్స్ కొట్టేద్దాం మనం క్లాస్ కోడ్ మ్యాచ్ అయ్యేది ఇప్పటికి ఎయిటీ కాదు 83 పవన్ ఎఫ్ఎఫ్ బుయ్యకూడదు మన ర్యాంక్ ఎక్కడికో తీసుకెళ్తున్నాను అది కూడా ర్యాంక్ పుష్ చేస్తున్నారు థ్యాంక్ యూ నా ఈ టైంలో నాకు రాకూడదు ట్యూటీ సబ్స్ ఏది అంట ఎవరు చుట్టీ సబ్ ట్యూటీ సిస్ ఏది చుట్టీ సిస్ అంటే ఎలా ఫైవ్ ఉంటా ఒక స్క్వాడ్ అనుకుంటా అడిగారు సో నెక్స్ట్ మ్యాచ్ క్లాస్ పెట్ అన్న లాస్ట్ మ్యాచ్ క్లాస్ పెట్ టీం కూడా తాడదాం సో ఇంకెవరైతే లైక్ చేయలేదు సో ఫాస్ట్గా లైక్ చేయండి బ్రో ఇంకొక 6 లైక్స్ అయితే 90 కొడుతున్నారు అజయ్ గేమింగ్ బయటి బ్రో హాయ్ బ్రో వెల్కమ్ బ్యాక్ టు సిడ్ నాతో వీడియో ప్లీజ్ అంటే తప్పకుండా చేద్దామన్నా సో ఏదో ఒక కొత్త కంటెంట్ ఆలోచిద్దాం బ్రో లైక్ కాకుండా ఏదైనా కొంచెం ఆఫ్లైన్ కంటెంట్ ఆలోచిద్దామన్నా మనం అది ఒకటి పెట్టుకొని నైట్ ఒక 1 అవర్ పెట్టుకున్నాం అంటే స్ట్రీమ్ అలా ఛానల్ సరిపోతుంది అలా సో స్ట్రీమ్ క్వాలిటీ అక్కడ ల్యాగ్ అవ్వట్లేదు కదా బ్రో 720p లో పెట్టినా స్ట్రీమ్ క్వాలిటీ బాగానే లాగుతుంది మరి స్ట్రీమ్ క్వాలిటీ అయితే అడుగు ఇద్దరు ఇంకా నేసే కింద గన్నన్న సంగ్ స్విచ్ చేశారు బీడీ అశ్విక్ అంట హ్యాష్టాగ్ 25 లైక్స్ థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ అన్న సారీ 25 కాదు 85 2.29 అంట థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ గైస్ అసలు అయితే పాటికి 3K వెళ్ళిపోదు నేను చక్క లైవ్ పెట్టుకుంటా ఉంటే మధ్యాహ్నం అట్లు కాలేజ్ చాలా దెబ్బేసింది సో ఓకే లాస్ట్ మ్యాచ్ అన్న క్లాస్ పట్టి ఆడతాం రండి సో కమ్ ఫాస్ట్ బ్రోస్ సో లాస్ట్ మ్యాచ్ అన్న టీం కోడ్ తోటి ఆడదాం రండి లాస్ట్ మ్యాచ్ క్లాస్ కోడ్ ఎవరికి లేదు ఇన్విటేషన్ అయితే సో 5196915 టీం కోడ్ సరిగ్గి 5196915 అన్న టీం కోడ్ 5196915 ఇంకొకరు సో ఫాస్ట్గా రండి బ్రో సో ఫాస్ట్గా ఎవరికి ఇన్విటేషన్ లేదన్న సో ఫాస్ట్గా రండి బ్రో సో ఓకే అందరూ కొత్త వాళ్ళే ఐఎమ్ ఫస్ట్ క్లాస్ అంట కార్తీక వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్ మరొక్కసారి డిస్కౌంట్లో కనెక్ట్ అవుతుంది ఎన్నడొచ్చిన క్వాంటిటీలో ఉన్నాయి
I am 68 level under Danish bro. Nalo chun comments hai. Ane kon na. So ini the last match na mali mana. Atbakkal mugro chun di waiting floor players okay nalu nalu gro chun kada okay. టాటా రిజిస్టర్ సై బ్రో బాయ్ అన్న. సో మళ్ళీ మనం రేపు కలుసుకుందాం 8 to 10. సో టాప్ సెట్ ఎక్కువ ఉంటే పెడదాం బ్రో, టాప్ సెట్ కొంచెం బాగా ఎక్కువ ఉంటే కనీసం 10 దాకా పెడదాం అన్న. టాప్ సెట్ తగ్గిపోతుంది, అందుకే ఏదైనా కొంచెం ఆఫ్లైన్ వీడియో కూడా పెడితే బాగుంటుంది. కాశీ అంట, కాశీకి రిక్వెస్ట్ పెట్టి కొడుతున్నాను. బ్యాక్ కొట్టాడు. ఎస్ఎన్ కింగ్ బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. జాయ్ అడన్ బ్రో హలో బ్రో వెల్కమ్. డీకే గేమర్ తెలుగు దినేష్ బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్. మళ్ళీ వచ్చినాయి కామెంట్స్ అంట. ఎస్ఎన్ కింగ్ బ్రో హలో బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ బ్రో. స్టార్ గేమ్ ప్రిపేర్ బ్రో హాయ్ బ్రో. సో 85 లైక్స్ అన్న, ఇంకొక 5 లైక్స్ అయితే 90 బ్రో. ఎవరైతే లైక్ చేయలేదో లైక్ చేయండి బ్రో. బీబీ మాన్స్టర్ బ్రో 1 టక్ ట్రై చేస్తున్నా. హెల్త్ అయిపోయింది. ఓకే 86 లైక్స్, థ్యాంక్ యూ అన్న. ఎవరైతే కొట్టారు వాళ్ళు ఇక్కడ లేరు. కొట్టారు. నేను హెడ్ నేర్చుకుంటున్నా అంట. అవునా బ్రో చెప్పండి బ్రో. అసలు గిఫ్ట్ టుడే 2.3కి ఎప్పుడు అంట. ఏమో తినేది బ్రో. మనకి ఎలా తెలుస్తుంది బ్రో? నాకు ఒక తెలియకపోతే 90 బ్రో. సో లైవ్ అయిపోతే 90 లైక్స్ ఉంటాయి అన్న. చాలు ఎలా తీసావు? నాకు డైమండ్స్ అంట. ఎలా తీయడానికి MP40 తీసాం కదా, పాకర్ MP40. అందులో ఎవల్యూషన్ స్టోన్ కోసం ఎలాంటి పాస్ తీసేసా. ఎలాగో 500 డైమండ్స్ ఖర్చు పెట్టినా ఎలాంటి పాస్ ఇస్తాడు. అలాగే 500 డైమండ్స్ ఖర్చు పెట్టినా ఒక ఎవల్యూషన్ స్టోన్ వస్తుందని ప్లాన్ వేసి అలా చేశాను. నాకు ఒక 2 లైక్స్ బ్రో, 90 అన్న. ఓన్లీ 2 లైక్స్. 100 లైక్స్ వచ్చేదే చాలా కష్టమైపోతుంది బ్రో మన ఛానల్. పైన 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 దూకేయండి.
కామెంట్స్ లేట్గా వస్తున్నాయంట అవును బ్రో, సపోర్ట్ యువర్ఎస్కి డైమండ్స్ పంపించాలంట. ఏమండి యువర్ఎస్కి డైమండ్స్ పంపించాలంట ఎవరికి? కామెంట్స్ కొంచెం లేట్ అవుతున్నాయి అన్న, యూట్యూబ్ గ్లిచ్ అనుకుంటా. ఇది గేమ్ గ్లిచ్ కూడా వచ్చింది, కరెక్ట్గా లేకపోతుంది గేమ్. భార్గవం వచ్చాను అనమాట గేమ్ లాగా. నాకు ఒక 1 లైక్ అయితే 90. చెట్ల దగ్గర కూడా ఉన్నాడు, చెట్ల దగ్గర ఒక ఉన్నాడు అన్న కదా. సబ్స్ అందరికి 1K డైమండ్స్ అంట. అమ్మ బాబాయ్ అయిపోతాం అప్పుడు. రవి యాదవ్ హై బ్రో, వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్ బ్రో. సో అలాగే వెల్కమ్ టు ద స్ట్రీమ్ బ్రో అన్న. ఛానల్ గారు కొత్త వారు వచ్చినట్టు సబ్స్క్రైబ్ చేయండి బ్రో. అలాగే ఇంకెవరైతే లైక్ చేయలేదో లైక్ చేయను అన్న. సో ఫాస్ట్గా బ్రో, వాడి పేరేంటో దోలాబాయ్ అంట. దోలాబాయ్ అంట, అయ్యో భలే ఉందా ఏదేదో పేరు. అయ్యా దోలాబాయ్ మనం బ్రో చెప్పండి బ్రో. నిశాంత్ గౌడవ్ బ్రో వెల్కమ్ టు ద స్ట్రీమ్ బ్రో, వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్. సో ఇంకెవరైతే లైక్ చేయలేదో సో ఫాస్ట్గా లైక్ చేయనా. ఏం తెద్దాం, ఏ గంత ఇద్దాం, లైట్ అంత ఇద్దాం మాదండి. సో ఫాస్ట్గా ఇంకెవరైతే లైక్ చేయలేదో లైక్ చేయనా. 100 గెలిపోతాం మళ్ళీ. ఐఎమ్ 68 లెవెల్ అంట ధనేష్ బ్రో. మీరేంటి బ్రో 68 వెళ్ళిపోతారు? స్టార్ గేమ్ ప్రిపేర్ బ్రో. హాయ్ బ్రో, కొట్టేడు. బీఏబీ గేమింగ్ తెలుగు అజయ్ బ్రో వెల్కమ్ బ్యాక్ టు ద స్ట్రీమ్ బ్రో. అజయ్ బ్రో కూడా కొట్టాడు, కాశీ కూడా కామెంట్ పెట్టాడు. ఒక నాకు ఓపీ ఎక్స్ట్రా పడ్డది అడిగి. 137 బ్రో స్కూల్కి భార్గవం వచ్చా? పవన్ సాయి బ్రో చెప్పండి బ్రో. బ్రో స్కూల్కి వెళ్ళాలి ఎందుకు, డైలీ వెళ్ళాలి ఎందుకు? లైవ్ చూద్దామా? ఏం లేదు, అర్థమవుతుంది. స్కూల్కి వెళ్ళినందుకు డైలీ వెళ్ళాలి అందుకే లైవ్ చూడ. హెల్త్ కిట్స్ అయిపోయి ఏం చేయలేము ఇంకా. జోన్ దగ్గర ఉన్నాం సావే. ఫాస్ట్గా నేను ఎవరైతే లైక్ చేయలేదో లైక్ చేయండి బ్రో. కనీసం 95 ఏ వచ్చాడు, ఆడని కొంటాడు. అయిపోయి మళ్ళీ ఆడదాం, పర్లేదు ఏం పర్లా. ఎగ్జామ్స్ కూడా దగ్గరలో ఉన్నాయి అవును బ్రో. కామెంట్స్ లేట్గా వచ్చే అవును, కామెంట్స్ చాలా లేట్గా వస్తున్నాయి. డబల్ షాట్ తీసాను ఈసారి, చూద్దాం దీని యొక్క పర్ఫార్మెన్స్. అయిపోయంట లిషత్ గౌడ బ్రో వెల్కమ్ బ్యాక్ టు ది స్ట్రీమ్ బ్రో. స్కూల్ డైలీ ఉంది అందుకే లైవ్ చూడడం లేదంట. ఇట్స్ ఓకే కింగ్ బ్రో. సో మీకు టైం కుదిరినప్పుడు ఒక్క నిమిషం వచ్చి వెళ్ళిపోయినాను. అలాగా ఒక్క లైక్ కొట్టేసి ఒక్క 1 మినిట్ ఉన్నా చాలు బ్రో.
கடை கொட்டின் மங்கி மண்டி. ఆకాష్ సో ఇది లాస్ట్ మ్యాచ్ అన్నట్టు మళ్ళీ మనం 8-10 మళ్ళీ రేపు పెట్టుకుందాం స్ట్రీమ్ అనేది 8 o'clock కి స్టార్ట్ అవుతుంది బ్రోస్ ఎవరికైతే కొంచెం టైం దొరికిందో ప్రతి ఒక్కరు సపోర్ట్ చేయండి బై గైస్ బై బై అందరికీ టాటా సీ యూ అన్నాస్ ఎవరైతే చివరి వరకు ఉన్నారో వాళ్ళందరికీ బై బై గైస్ సో థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ గైస్ బై అన్న దీపక్ గేమింగ్ వైటీ బ్రో హాయ్ బ్రో బాయ్ బ్రో తెలుగు గేమర్ హేమంత్ బ్రో బాయ్ బ్రో హాయ్ బ్రో సో బాయ్ మళ్ళీ మనం రేపు పెట్టుకుందాం మన స్ట్రీమ్ అనేది 8 o'clock స్టార్ట్ అవుద్ది థ్యాంక్ యూ ఫర్ బిగ్ సపోర్ట్ గైస్ టాటా సీ బై బై గైస్ సో అందరికీ బాయ్ అన్న ఎవరైతే చివరి వరకు ఉన్నారో వాళ్ళందరికీ చాలా చాలా థ్యాంక్ యూ గైస్ బై బై గైస్.